މި ތާރީޚީ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަންގެ ނާއިބް އަލްފާޟިލް އިބްރާހީމް އިސްމާޢީލް ޢަލީ، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނަށާ، ބެލެނިވެރިންނާ ދަރިވަރުންނަށް ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އަޅުގަނޑުމެން ފާހަގަކުރަމުން މިދަނީ، ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ 2015 ވަނަ އަހަރުގެ އިނާމް ދިނުމުގެ ޝަރަފްވެރި ޙަފްލާ. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފަށައިދިނީ ގްރޭޑް 8 އޭގެ ދަރިވަރު ޢާއިޝަތު ޝައިމާ. ކުރިއަށް ދެން އޮތީ ސްކޫލްގެ ލަވަ. ސްކޫލްގެ ލަވައިގައި ބައިވެރިވެލެއްވުމަށް އެންމެހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގެންނެވުމަށް ދަންނަވަން. ތަޢުލީމާ ތަރުބިޔަތު ލިބިގަތުމުގެ މި ޙަޔާތުން ހޭދަވާ ކޮންމެ އަހަރަކީ ނުހަނު ގިނަގުނަ ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބިދޭ އަހަރެއް. އެފަދަ ތަޖުރިބާތަކުން ޢިބްރަތް ލިބި، އަމާން މަންޒިލަކަށް ސްކޫލް ހޭރިޔާ ކުރެވޭނީ ހަމަގައިމުވެސް ހިންމަތްތެރި މަސައްކަތްތަކެއް ކޮށްގެން. އެ ތަޖުރިބާތަކާ ހަނދާންތައް އާކޮށް، އާ ޢަޒްމެއް ކަނޑައެޅުމަކީ މިފަދަ މުނާސަބަތެއްގައި ކުރަން ޖެހޭނެ ކަމެއް. އެހެންކަމުން، ކުރިއަށް އޮތް ވަގުތުކޮޅު ހާއްސަކޮށްލާނީ، ފާއިތުވި އަހަރު ސްކޫލް ހިންގާފައިވާ ގޮތުގެ ރިޕޯޓް ހުށަހެޅުއްވުމަށް. މިހިސާބުން މިގެނެސްދެނީ ސްކޫލްގެ ތައުލީމީ ހަޔާތާ ބެހޭ ގޮތުން ތައްޔާރު ކުރެވިފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ހަތަރު މުދައްރިސުންނާ އިދާރީ 37 މުވައްޒަފުންނާއެކު ކުރެއްވި ދަތުރުގެ ކާމިޔާބީ އަޅުގަނޑުމެންނަށް ހާމަވެއްޖެ. އެ ކާމިޔާބީގެ ހަގީގީ މޭސްތިރިންނަކީ ލޮބުވެތި ޕްރިންސިޕަލާއެކު ކަމަށް ޤާބިލު ހުނަރުވެރި ލީޑިން ޓީޗަރުންނާ ޓީޗަރުން ކަމާ މެދަކު އަޅުގަނޑުމެން ޝައްކެއް ނުކުރަން. އަދި އެ ކާމިޔާބީއަކީ އަޅުގަނޑުމެން އަލްފާޟިލް އަޙްމަދު ރަފީޢުގެ އަރިހުން، ޕްރިންސިޕަލް އަޙްމަދު ރަފީޢު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢިލްމުގެ ނޫރުން އަޅަމެންގެ ހިތްތައް އަލިކޮށްދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގެ ބަރަކާތް އަޅަމެންނަށާ އަޅަމެންގެ ދަރިކޮޅަށް ލައްވާށި. އާމީން. ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަންގެ ނާއިބް އަލްފާޟިލް އިބްރާހިމް އިސްމާޢީލް، ޖަލްސާ ވަޑައިގެން ތިއްބެވި ކައުންސިލް މެމްބަރުން، މުއައްސަސާތަކުގެ ވެރިން، ބެލެނިވެރިން، ސްކޫލުގެ މުދައްރިސުންނާ އެންމެހާ މުވައްޒަފުން، އަދި ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިރޭ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްކަމުގަ ދެކެނީ، މިރޭގެ މި ޖަލްސާގެ އިނާމު ޙާޞިލްކުރާ ދަރިވަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ތަހުނިޔާއާ މުބާރަކްބާދު އަރިސްކުރުން. ހަމަ މިއާއެކު މި ސްކޫލްގެ 2015 ވަނަ އަހަރުގެ އިނާމް ދިނުމުގެ ޖަލްސާ ގަބޫލުފުޅު ކުރައްވާ ވަޑައިގެންދެއްވިތީ އެންމެ ބޭފުޅުންނަށް ވަރަށް އުފަލާއެކު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. ވަކިން ޚާއްޞަ ގޮތެއްގަ ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން އަގުހުރި ވަގުތުކޮޅެއް މި ޖަލްސާއަށްޓަކާ ހުސްކޮށްދެއްވި ކަމީ، މި ސްކޫލްގެ ދަރިވަރުންނާ، ޓީޗަރުންނާ، ހުރިހާ މުވައްޒަފުންނާ އަދި އަޅުގަނޑަށްވެސް ލިބިގެންދިޔަ އުފަލަކާ ޝަރަފެއް. އެހެނީ، އިބްރާހިމް އިސްމާއިލަކީ އަޅުގަނޑުގެ މަޖީދިއްޔާ ސްކޫލްގެ ވެސް ޕްރިންސިޕަލްމެ. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާޔަކާ އިޚްލާޞްތެރި ޝުކުރެއް އެމަނިކުފާނަށް އަރިސްކުރަން. އުނގެނުމާ އުނގަންނައިދިނުން. ފާއިތުވި 2014 ވަނަ އަހަރު މި ސްކޫލްގަ ކިޔަވާދީފާވަނީ ގްރޭޑް 1ކުން 12އަށް ދެ ދަންފަޅިއަކަށް ބަހާލާގެން. 2014 ވަނަ އަހަރު މި ސްކޫލްގަ ކިޔެވި 681 ދަރިވަރުންގެ ތެރެއިން 37 އިންސައްތައަކީ ރަށުން ބޭރު ދަރިވަރުން. އުނގެނުމާ އުނގަންނައިދިނުން މި ސްކޫލުން ތަންފީޒު ކުރަމުން މި ގެންދަނީ ދިވެހިރާއްޖޭގެ ތައުލީމީ ގައުމީ މުޤައްރަރުގައިވާ ގޮތަށް އިސްލާމީ ރިވެތި އުސޫލުތަކަށް ދަރިވަރުން ހާނަމުން. ދަރިވަރުން އުނގެނުމާ އުނގަންނައިދިނުން ހަރުދަނާކޮށް، ވަރުގަދަ ކުރުމުގެ ގޮތުން ވޭތުވެދިޔަ އަހަރު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފާވޭ. މިގޮތުން އޯލެވެލް އިމްތިހާނާ، އޭލެވެލް އިމްތިހާނަށް ދަރިވަރުން ތައްޔާރު ކުރުމުގެ ގޮތުން މާއްދާތަކުގެ ރިސޯސް ޓީޗަރުން ސްކޫލަށް ގެނަސް، އެބޭފުޅުންގެ ތަޖުރިބާ މި ސްކޫލުން ވަނީ ހޯދާފަ. އަދި ބައެއް ޓީޗަރުން އިތުރު ތަމްރީނު ހޯދުމަށްޓަކާ މާލޭގެ ސްކޫލްތަކަށް ޒިޔާރަތްކޮށް، ތަފާތު ވޯކްޝޮޕްތަކާ ސެމިނާތަކުގަ ބައިވެރިވެފާވޭ. މިކުރެވުނު މަސައްކަތުގެ ނަތީޖާވެސް ފޮނިގޮތެއްގަ ލިބެމުން ގޮސްފާވާކަން ފާހަގަކުރަން. މީގެ އިތުރުން އަޚްލާގަށް އަސަރު ފޯރާފަދަ އެއްވެސް ކަމެއް މެދުވެރި ވެއްޖެ ނަމަ، އެއްވެސް ދަރިވަރަކު ތަފާތު ނުކޮށް، އަޚްލާގީ މައްސަލަތައް ހައްލުކޮށް، ދަރިވަރުންނަށް އުފާވެރި އަމާން އެކުވެރި ވެއްޓެއް ގާއިމުކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރެވިފާވާކަން ވެސް ފާހަގަކުރަން. މިރޭގެ ޖަލްސާގަ މި ސްކޫލްގެ 156 ދަރިވަރުން އިނާމު ހާސިލް ކުރާނެ. އޭގެ ތެރޭގަ ގްރޭޑްތަކުން އިނާމު ހާސިލް ކުރާ ދަރިވަރުންނާ، ޖީސީއީ އޯލެވެލް އިމްތިހާނާ، އެސްއެސްސީ އިމްތިހާނާ، އޭލެވެލް އިމްތިހާނާ، އެޗްއެސްސީ އިމްތިހާނުން މަތީ ވަނަތައް ހާސިލް ކުރި ކުދިންނަށްވެސް އިނާމު ދިނުން އޮންނާނެ. އަޅުގަނޑު މަސައްކަތް ކުރިއިރު، ދެ ޑެޕިއުޓީ ޕްރިންސިޕަލުންނާ ކިޔަވާދިނުމަށް ކަންތައް ބެލެހެއްޓުމަށް އަށް ލީޑިން ޓީޗަރުން ހީވާގިކަމާއެކު މަސައްކަތް ކުރެއްވި. މިބޭފުޅުން ކޮށްދެއްވި އަގުހުރި ޚިދްމަތަށް ޝުކުރާ ތައުރީފް އަރިސްކުރަން. މި ސްކޫލުން ދެކެމުން މިދާ ކުރިއެރުމުގެ އެންމެ އިސްދައުރެއް އަދާކުރާ ފަރާތަކީ މި ސްކޫލްގެ ހީވާގި މުދައްރިސުން. 2014 ވަނަ އަހަރު 74 މުދައްރިސުން ވަރަށް އިޚްލާޞްތެރި ޚިދުމަތްތަކެއް މި ސްކޫލަށް ކޮށްދެއްވާފާވޭ. އިތުރު ހަރަކާތްތައް. 2014 ވަނަ އަހަރު ކިޔަވާދިނުމުގެ އިތުރަށް ސްކޫލުގަ އިތުރު ހަރަކާތްތައް ވެސް ހިންގިފާވޭ. ޔުނީފޯމް ހަރަކާތްތަކާ އިންޓަހައުސްގެ އެކި އެކި ކުޅިވަރު މުބާރާތްތައް މުޅި އަހަރު ތެރޭގަ ހިންގިފާވޭ. މީގެ އިތުރުން ސްކޫލްގެ އަހަރީ ދުވަހާ، ކުޑަކުދިންގެ ދުވަހާ، މުދައްރިސުންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ތަފާތު އެތައް ހަރަކާތެއް ހިންގިފާވާކަން ވެސް ފާހަގަކުރަން. ހާސިލު ކުރެވުނު ކާމިޔާބީ އަދި ކުރިމަގު. މި ސްކޫލްގެ ކުރިމަގުގެ އަމާޒަކީ ސްކޫލުން ތައުލީމް ހާސިލް ކުރާ ކޮންމެ ދަރިވަރަކީ އިސްލާމީ ރިވެތި އަޚްލާޤު ވެރި ބަޔަކަށްވެ، އިޖްތިމާޢީ ޒިންމާތަކަށް ފަރުވާތެރިކޮށް ހިދާ، ގައުމަށް ބޭނުންތެރި އިޖްތިމާޢީ ގޮތުންނާ، އަޚްލާޤީ ގޮތުންނާ، ހުނަރުވެރިކަމުގެ ގޮތުން ކުޅަދާނަ ހުޅުވާލެވިފާ މުޖްތަމަޢަކަށް ފެތޭ ކުދިން ކަމުގަ ހެދުން. އަދި މި މާހައުލަކީ އުނގެނުމާ އުނގަންނައިދިނުމަށް އެންމެ އެކަށީގެންވާ އާ އުފެއްދުންތަކާ ވިސްނުންތަކަށް މަގުފަހިކުރާ ޢިލްމީ އަދި އިތުރު ހަރަކާތްތަކުގަ ކާމިޔާބު ހޯދާ މާހައުލެއް ކަމުގަ ހެދުން. 2015 ވަނަ އަހަރާ މި ސްކޫލުން ކުރިމަތިލާފާ ވަނީ ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ފޮނި އުއްމީދުތަކަކާއެކު. މި ސަރުކާރުން ތައާރަފް ކޮށްދީފާވާ ދަސްވާރު ޕްރޮގްރާމްގެ ތެރެއިން އެއްވެސް ކުއްޖަކު ބާކީ ނުކުރުމުގެ ސިޔާސަތުގެ ދަށުން ކޮންމެ ކުއްޖަކީ ވެސް އަހަރު ނިމޭއިރު ވަކި ހުނަރެއް ހާސިލު ކުރެވި ވަޒީފާއަށް ފައްކާ ކުރެވިފާވާ ކުއްޖަކަށް ވާނެ ކަމާ މެދު ޝައްކެއް ނުކުރަން. ވޭތުވެދިޔަ އަހަރު ގްރޭޑް 7ން 6ގެ ހުރިހާ މާއްދާއެއްގެ އެވްރެޖު 80 އިންސައްތައަށްވުރެ މަތީގަ ހިފެހެއްޓިފާވޭ. އަދި ގްރޭޑް 8، 9، 10ގެ އެވްރެޖް 60 އިންސައްތާގަ ހިފެހެއްޓިފައިވޭ. މީގެ އިތުރުން މަތީ ސާނަވީ ގްރޭޑްތަކުގެ އެވްރެޖް ވެސް 75 އިންސައްތާގަ ހިފެހެއްޓިފައިވާކަން ފާހަގަކުރަން. އާދެ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިގެންދަނީ މިއަހަރު މި ސްކޫލުން ސާނަވީ ތައުލީމް ފުރިހަމަ ކުރާ ދަރިވަރުން ފަސް މާއްދާއިން 60 އިންސައްތައަށްވުރެ މަތީ ނަތީޖާއެއް ހޯދުމުގެ އަޒުމުގަ. އަދި މަތީ ސާނަވީ ތައުލީމު ނިންމާ ކުދިން ތިން މާއްދާއިން ފާސްވާ މިންވަރު ވެސް 90 އިންސައްތައަށް އިތުރު ކުރުމާ، ރަން ވަނަތައް ހާސިލް ކުރާ ދަރިވަރުންގެ އަދަދު އިތުރު ކުރުން. ހަމަ މިއާއެކު އޭ ލެވެލްގެ ނަތީޖާ ވޭތުވެދިޔަ ތިން އަހަރު، ތިން މާއްދާއިން 80 އިންސައްތައަށްވުރެ މަތިން ހާސިލް ކުރެވިފައިވާކަން އުފަލާއެކު ފާހަގަކުރަން. އަދި މިއަހަރަކީ މި ސްކޫލުގެ ހަޔާތުގަ އެންމެ ގިނަ އޭ ލެވެލް ދަރިވަރުން ރާއްޖޭގެ ގަދަ 10އެއްގަ ހިމެނުނު އަހަރުކަން ވެސް އުފަލާއެކު ފާހަގަކޮށްލަން. އަދި އޭ ލެވެލްއާ އޯ ލެވެލްގަ މުޅި ރާއްޖެއިން އެއްވަނަޔަށް ދިޔަ ދަރިވަރުންގެ ތެރޭގަ މި މަރުކަޒުގެ ދަރިވަރުން ހިމެނޭ. ޝުކުރު. މި ސްކޫލަކީ ސަރުކާރުގެ ބަޖެޓުން ޚަރަދުކޮށްގެން ހިންގާ ސްކޫލަކަށް ވުމާއެކު، 2014 ވަނަ އަހަރު ދިވެހި ދައުލަތުގެ ބަޖެޓުން މި ސްކޫލަށް 16 މިލިއަން ރުފިޔާ ޚަރަދު ކުރައްވާފައިވޭ. އެހެންކަމާއެކު، މިއަދު ދިވެހި ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ މަގާމުގަ ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ ނަންފުޅު ފާހަގަކޮށް، ޝުކުރު ދަންނަވަން. އަދި ރާއްޖޭގެ ތައުލީމީ ސިޔާސަތުތައް ކަނޑައަޅުއްވާ، އެ ސިޔާސަތުތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ހިންގެވުމުން ގެންދަވާ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އާއިޝަތު ޝިހާމަށްވެސް ޝުކުރު ދަންނަވަން. މި ޖަލްސާގެ ޝަރަފްވެރި މެހުމާން ޑެޕިއުޓީ މިނިސްޓަރ ފެށުނީއްސުރެ މިއަދާ ހަމަޔަށް މި މަރުކަޒަށް ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވާކަން އުފަލާއެކު ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި ލޮބުވެތި ބެލެނިވެރިންނާ، ޓީޗަރުންނަށް، މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް މަދަރުސާގެ ކަންތައްތަކަކީ ހަމަ ތިޔަބޭފުޅުންގެ ވެސް އެންމެ މުހިއްމު ކަންކަން ކަމުގަ ދެކިވަޑައިގެން އެހީތެރިކަން ފޯރުކޮށްދެއްވާފާކަން އުފަލާއެކު ފާހަގަކުރަން. ވަކިވަކީން ނަންތައް ނުދެންނެވި ކަމުގަ ވިޔަސް، ހުރިހާ ބޭފުޅުން ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަން ފާހަގަކުރަން. ހަމައެހެންމެ މި ސްކޫލުން ހޯދާ ކޮންމެ ކާމިޔާބެއްގަ ފަހަތުގަ ތިއްބަވާ އެންމެ މުހިއްމު އެއްބަޔަކީ މި ސްކޫލުގެ ބެލެނިވެރިންނާ ޓީޗަރުންކަން ފާހަގަކުރަން. ތިޔަ ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތް އަޅުގަނޑުމެން ފާހަގަކުރަނީ ޝުކުރުވެރިކަމާއެކު. ހަމަ އެއާއެކު މި ސްކޫލްގެ ޕީޓީއޭ އަކީ މި ސްކޫލްގެ ކަންތައްތައް ހަރުދަނާކޮށް ރަނގަޅުކުރުމުގެ މުހިއްމު މަސްއޫލިއްޔަތު އަދާކޮށްދެއްވަމުން ގެންދަވާ ބައެއްކަމުގަ މި ސްކޫލަށް ނިސްބަތްވާ ކޮންމެ ބޭފުޅަކުވެސް ގަބޫލު ކުރައްވާނެ. އެހެންކަމާއެކު، ޕީޓީއޭގެ އެކްސްކޯގެ ހިންގުންތެރި މެމްބަރުންނާ، ކްލާސް މަންދޫބުންނާ، ޚާއްޞަކޮށް ޕީޓީއޭގެ ނާއިބް ރައީސާ ރާނީ އަޙްމަދު ނާޝިދުގެ މަސައްކަތް ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. އަދި މި ސްކޫލްގެ ސްކޫލް ބޯޑުގެ މެމްބަރުންނަށްވެސް ޝުކުރު ދަންނަވަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ސްކޫލެއްގެ ކާމިޔާބަކީ އެ ސްކޫލެއްގެ ދަރިވަރުންނާ މުދައްރިސުން ކުރައްވާ މަސައްކަތާ މިކަންކަން ބެލެނިވެރިންގެ ފަރާތުން ދެއްވާ އެއްބާރުލެއްވުމާ އެހީތެރިކަން. ވީމާ މިފަދަ ދަނޑިވަޅެއްގަ އެފަރާތްތަކަށް ނިސްބަތްކޮށް އެއްޗެއް ދަންނަވާލުމަކީ މުހިއްމު ކަމެއްކަމަށް އަޅުގަނޑު ދެކެން. އެންމެހާ ދަރިވަރުން، މިރޭގެ ހަގީގީ ޝަރަފްވެރިންނަކީ މިތަނުން އިނާމު ހާސިލް ކުރާ ދަރިވަރުން. އެ ދަރިވަރުންނަށް ފަށްފަށުން ތަހުނިޔާޔާ މުބާރަކްބާދު ރައްދުކުރަން. އަދި ތިޔަ ދަރިވަރުންގެ ބުރަ މަސައްކަތުގެ ނަތީޖާ މިރޭ ފެނިގެން މިދަނީ. ކާމިޔާބަކީ ގަދައަޅާ މަސައްކަތްކުރާ ހަމަ ކޮންމެ ކުއްޖެއްގެ ވެސް ހައްގެއް. ޝައުގުވެރިކަމާއެކު ކިޔަވައިގެން ކުރިއަށްދިޔުމަށް ހުރިހާ ދަރިވަރުންނަށް ގޮވާލަން. މިއަދުގެ އިލްމީ ދުނިޔޭގަ ތިޔަކުދިންނަށް ހުޅުވާލެވިފައިވާ އެތައް ހާސް ފުރުސަތުތަކެއް ހުރި އިރު، އެ ފުރުސަތުގެ ބޭނުން ހިފުމަކީ މިރޭ ޕްރިންސިޕަލް ތިޔަކުދިންގެ ފަރާތުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. އެއާއެކު ޓެކްނޮލޮޖީ މި ޒަމާނުގަ ދުރުންނާ ގާތުން އަންނަ ފެންނަ ކަންތައްތަކަށް ލޯހުޅުވި ސަމާލުކަން ދެވިފައިވާ ކުދިބަޔަކަށް ތިޔަކުދިން ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. Dear distinguished teachers, let me take this opportunity to pay my sincere gratitude to my beloved expatriate teaching staff for the immense service that is rendered to our children. You have been away from your loved ones to enlighten our children, to shed the light of truth and knowledge upon our children, to furnish with increase of knowledge and discipline. Hadn't your efforts been there, we probably wouldn't have achieved what we have achieved today. Your continuous support means a lot to me and the community as well. I know the words would never price or compensate it. Let me hat off for coming in to help us. Thank you once and all. ޚިދްމަތްތެރި މުދައްރިސުން، މިރޭ އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅަން ޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ، އަންނަ އަހަރު މި ސްޓޭޖުން އިނާމު ހާސިލް ކުރާ ދަރިވަރުން އަދަދު އިތުރު ކުރުމަށް. އެކަން ކޮށްދެވޭނީ ދަރިވަރުންނާ މުދައްރިސުން ގުޅިގެން ދަރިވަރުންގެ ފެންވަރު ރަނގަޅު ކުރުމަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކޮށްދެއްވައިގެން. ދަރިވަރުންގެ ފެންވަރު ރަނގަޅު ކުރެވޭނީ މުދައްރިސުން ވެސް ދަރިވަރުންގެ ފަދައިން މައުލޫމާތު ހޯދާ، އާ ހުނަރުތަކާ، އާ ވިސްނުންތަކަށް އަހުލުވެރި ވަޑައިގަތުމުން. މީގެ އިތުރުން ކޮންމެ ކުއްޖަކީ ވެސް މުދައްރިސުންގެ ލޯތްބާ އަޅާލުމާއެކު ތަރުބިއްޔަތުވަމުން އަންނަ ކުއްޖަކަށް ހަދާ، ކުދިންގެ ކަންތައްތަކުގަ ބެލެނިވެރިންނާ ވީހާވެސް ގާތުން މުއާމަލާތް ކުރެއްވުމަކީ މުދައްރިސުން ކިބައިން މިރޭ އަޅުގަނޑު އެދޭ އެދުމެއް. ކުދިންނަށް ދެވޭ ތައުލީމާ އެކު، އެކުދިންގެ ރޫޙާނީ ތަރުބިއްޔަތަށް ވެސް އިސްކަން ދެއްވައިގެން އެމަގަށް މަސައްކަތް ކޮށްދެއްވުމަކީ ވެސް އަޅުގަނޑުގެ އިޚްލާޞްތެރި އެދުމެއް. ޝައްކެއް ނެތް ގޮތުގަ މިއަދު ޒުވާން ޖީލު އުފައްދާފަ ވަނީ ލޮބުވެތި މުދައްރިސުންގެ ބުރަ މަސައްކަތުން. ގައުމުގެ ހުރިހާ ދިމާލެއްގަ ހަރަކާތްތެރިވަމުން އެދަނީ ތިޔަބޭފުޅުން އުފެއްދި ޒުވާނުން. އެހެންކަމާއެކު، މިހާރު ތިޔަބޭފުޅުން ތިޔަ ތައްޔާރު ކުރައްވަނީ މިގައުމުގެ އުފާ ފާގަތިކަމާއެކު ދިރިއުޅެވޭނެ ޒުވާން ޖީލެއް. ތައުލީމާ ރިވެތި ގޮތުގަ ތަރުބިއްޔަތުވެފަ ތިބި މައިންބަފައިންތަކެއް. ވީމާ ތިޔަބޭފުޅުންގެ މަސްއޫލިއްޔަތަކީ އެހެން ހުރިހާ ދާއިރާއެއްގެ މަސައްކަތްކުރައްވާ މީހުންނާ އަޅާ ނުކިޔޭނެ ބިޔަ ބޮޑު މަސްއޫލިއްޔަތެއްކަމީ ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. މި މަސްއޫލިއްޔަތު އަދާކުރެއްވުމުގަ އިޚްލާޞްތެރިވެ ވަޑައިގަތުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. އެހެންކަމާއެކު، މިރޭ އަޅުގަނޑު ތިޔަބޭފުޅުންގެ އަރިހުން އެދެނީ ޒިންމާދާރުކަމާ ހީވާގިކަމާއެކު މަސައްކަތްކުރައްވާ ބަޔަކަށް އަޅުގަނޑުމެން ވީ ފަދައިން، ހެޔޮ ނިޔަތުގަ މަސައްކަތްކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވުމަށް. ތިޔަބޭފުޅުން މި ސްކޫލްގެ ކަންތައްތަކުގަ މި ސްކޫލަކީ ވަރުގަދަ މުޅި ރާއްޖޭގަ ވެސް ނަންވިދާ ސްކޫލަކަށް ހެއްދެވުމަށް ކުރައްވަމުން ގެންދަވާ އިޚްލާޞްތެރި މަސައްކަތްތައް އަޅުގަނޑު ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ބެލެނިވެރިން، މި ސްކޫލް ހޯދާ ކޮންމެ ކާމިޔާބީއެއްގަ އެންމެ މުހިއްމު ބައިވެރިޔަކީ ތިޔަ ބެލެނިވެރިން. ތިޔަ ބެލެނިވެރިން ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތް އަޅުގަނޑު ފާހަގަކުރަނީ ޝުކުރުވެރިކަމާއެކު. ހަމައެހެންމެ ޓީޗަރުން ދަރިވަރުންނަށް ކޮށްދެއްވާ މަސައްކަތުގެ އަގު ވަޒަން ކުރައްވާ އެންމެ މުހިއްމު ބަޔަކީ ވެސް ތިޔަ ލޮބުވެތި ބެލެނިވެރިން. އަދި ސްކޫލުގެ ކަންކަން ރަނގަޅު ކުރެއްވުމަށާ ހަރުދަނާ ކުރެއްވުމަށް މިހާރު ވެސް އެއްބާރުލެއްވުން ދެއްވާ ގޮތަށް ކުރިއަށް ވަޑައިގެންނެވުމަށް ދަންނަވަން. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ ދަރިންނަކީ މާތް ﷲ އަޅުގަނޑުމެންނަށް ހަވާލު ކުރައްވާފައިވާ އަމާނާތެއް. އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެވިފައިވާ މަސްއޫލިއްޔަތަކީ ފުރިހަމަ މާނާގަ އެ ދަރިފުޅު ތަރުބިއްޔަތު ކުރުން. އެ ތަރުބިއްޔަތުގެ ތެރެއިން އެކުއްޖެއްގެ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެންނަށް ބަރޯސާވި ދަރިން އަމިއްލަ އިޚްތިޔާރުގަ ކަންކަން ނިންމޭވަރަށް ތަރުބިއްޔަތު ކުރުމަށް، އަމިއްލަ އުފެއްދުންތެރިކަމުގަ ކަންކަން ކުރެވޭނެ ފެންވަރަށް ތަރުބިއްޔަތު ކުރުމަށް. މި ތަރުބިއްޔަތާ މެދު އަޅުގަނޑުމެން ދޭންވާ ސަމާލުކަމާ ފަރުވާތެރިކަމާއެކު ވަގުތު ދެވިއްޖެ ނަމަ، އެ ސިކުނޑިތަކަށް އެޅޭނީ އަޅުގަނޑުމެން ބޭނުންވާ ވައްތަރެއްގެ ސޮފްޓްވެއާއެއް. އެކަމަކު، ދަރިން ތަރުބިއްޔަތު ކުރުމުގަ ދޭންވާ ސަމާލުކަމާ ފަރުވާތެރިކަން ނުދެވިއްޖެ ނަމަ، މައިންބަފައިންނަށް އެވެވުނީ އެ ދަރިފުޅާ މެދު ވަރަށް ބޮޑު އިހްމާލެއް. ދަރިން ތަރުބިއްޔަތު ކުރުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރަން ޖެހޭނީ މައިންބަފައިން. މިކަމާ މެދު ވަރަށް ފުންކޮށް ވިސްނެވުމަށް އަޅުގަނޑު ދަންނަވަން. ހަމަ އެއާއެކު، މި ސްކޫލަކީ ގިނަ އަދަދެއްގެ ރަށުން ބޭރު ކުދިން ކިޔަވާ ސްކޫލެއް ކަމުގަ ވުމުން، އެފަދަ ކުދިންނަކީ ވެސް އަމިއްލަ ކުދިން ކަމުގަ ހައްދަވައިގެން، މިހާރު ވެސް އެކުދިން ބެލުމުގަ ތިޔަ ދެއްވާ ސަމާލުކަމާ އެކު، ކުދިން ކަންތައްތައް ގާތުން ބެއްލެވުމަކީ މިރޭ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. އަޅުގަނޑު އަބަދުވެސް އެދެނީ ތިޔަ ބެލެނިވެރިންނަށް އަދި ދަރިވަރުންނަށް ފާގަތި ދުޅަހެޔޮ މުސްތަޤްބަލެއް. މިއީ ތައުލީމީ މަރުކަޒުގެ މަންމަ މަދަރުސާޔަށް ވާއިރު، މި ސްކޫލުން ފޯރުކޮށްދޭ ތައުލީމާ ތަރުބިއްޔަތާ ހޯދަމުންދާ ނަތީޖާތަކަށް އެހެން ސްކޫލްތަކުން އަބަދުވެސް ފާރަވެރިވެ ތިބޭނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެހެންކަމާއެކު، މިއަދުވެސް އަދި މާދަމާވެސް ހޭލާ ތިބެންވީ ތައުލީމް ދިނުގަ މި ބޮޑު ބުރަ މަސްއޫލިއްޔަތު އެންމެ ފުރިހަމައިން އަދާކުރުމަށް. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، އުނގަންނައިދިނުމުގަ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަށް މާތް ﷲ ރުއްސެވުމާ ތައުފީޤާ ބަރަކާތް މިންވަރު ކުރެއްވުން. މި ސްކޫލާއި، މި ސްކޫލްގެ ހީވާގި މުދައްރިސުންނަށާ އެހެނިހެން މުވައްޒަފުންނާ ދަރިވަރުންނަށް އިތުރު އަރުތަކަކާ، އަރުތަޔާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. ދިވެހިރާއްޖޭގެ ތަޢުލީމަށާ ދިވެހިރާއްޖެއަށް އަބަދުވެސް ކުރިއެރުމާ ހަމަޖެހުމާ ތައުފީޤް މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޕްރިންސިޕަލް. ދިމާވި ޓެކްނިކަލް މައްސަލައެއްގެ ސަބަބުން ގެނެސްދިނުމަށް ހަމަޖެހިފައިވާ ރިޕޯޓް ނުގެނެސްދެވުނު ކަމަށްޓަކާ މާފަށް އެދެމުން، މިހިސާބުން މި ގެނެސްދެނީ ސްކޫލްގެ ތަޢުލީމީ ޙަޔާތާ ބެހޭ ގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ދިމާވި ޓެކްނިކަލް މައްސަލަ އަދިވެސް ހައްލު ނުކުރެވޭތީ އަޅުގަނޑުމެން މާފަށް އެދެމުން، ރަސްމިއްޔާތުގެ ކުރިއަށް އޮތް ބައި އަޅުގަނޑުމެން ގެންދާނަން. އާދެ، ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހުމާން، އެޑިއުކޭޝަން މިނިސްޓަރުގެ ނާއިބް އަލްފާޟިލް އިބްރާހިމް އިސްމާޢީލް ޢަލީ، ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ޝަރަފްވެރި މެހުމާނަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްފާޟިލް އިބްރާހިމް އިސްމާޢީލް ޢަލީ. بسم الله الرحمن الرحيم. ޙަމްދާ ޝުކުރު ހުރީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ގެ ޙަޟްރަތަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާއަށް. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ސްކޫލްގެ، މި މަދްރަސާގެ، މި ތަޢުލީމީ މަރުކަޒުގެ ލޯބިވެތި ޕްރިންސިޕަލް، އަޅުގަނޑުމެންގެ ރަށްތަކުގެ ކައުންސިލްގެ އިއްޒަތްތެރި ވެރިން، މި ޖަލްސާގެ ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ މުއައްސަސާތަކުގެ ވެރިން، ލޮބުވެތި ޓީޗަރުން، އިއްޒަތްތެރި ބެލެނިވެރިން އަދި އެންމެ ލޯބިވާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި އުފާވެރި ޖަލްސާގެ ޖަލްސާ ޝަރަފްކޮށްދިނުމަށްޓަކާ އަޅުގަނޑަށް ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަނަށާ އަދި މި ސްކޫލްގެ އިއްޒަތްތެރި ޕްރިންސިޕަލަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަހަރީ އިނާމު ދިނުމުގެ ޖަލްސާއަކީ ކޮންމެ ސްކޫލަކުން ވެސް ވަރަށް ޚާއްޞަ ގޮތެއްގަ ރާވާ ހިންގާ ޖަލްސާއެއް. މިގޮތުން މިއަހަރުގެ މި ޖަލްސާއަކީ މި ސްކޫލް ޝާމިލްވާ އެންމެހާ ފަރާތްތަކަށް ވެސް ވަރަށް ތާރީޚީ ޚާއްޞަ ޖަލްސާއަކަށް ވާނެ. މި ޖަލްސާއަށްޓަކާ މިވަނީ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވި ޒީނަތްތެރި ކުރެވިފަ. މިއީ ހަމަ ގައިމު ހީވާގި ފަރާތްތަކެއްގެ ބުރަ މަސައްކަތެއްކަން ޔަގީން. މި ދުވަހަކީ ސްކޫލަށް ކޮންމެ އަހަރަކު އަންނަ އެންމެ ބޮޑު އީދޭ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ. ޖަލްސާއަށްޓަކާ އެންމެ ބޮޑު އިންތިޒާރެއް ކުރާނީ، މުޅި އަހަރުގެ ތެރޭގަ ބުރަ މަސައްކަތްތަކެއް ކޮށް، ރަން ވަނަތަކެއް މިރޭ ހާސިލް ކުރާ ދަރިވަރުން. އަދި މި ދަރިވަރުންގެ މި ކާމިޔާބީ ދެކެން ބޭނުންވާނެ ބަޔަކީ، އެ ދަރިވަރުންގެ ބެލެނިވެރިންނާއި ޚިދުމަތްތެރި މުދައްރިސުން. އެހެންކަމުން، މި ފުރުޞަތުގަ މިރޭ މި ސްޓޭޖް މަތިން އިނާމު ހޯދާ ހުރިހާ ދަރިވަރުންނަށާ އެ ދަރިވަރުންގެ ބެލެނިވެރިންނަށް އަދި ޓީޗަރުންނަށް ވެސް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑަކީ ވެސް ތަންކޮޅެއް ކުރީގަ ޓީޗަރަކަށް ވީމަ، ސްކޫލްތަކުގެ ދަރިވަރުންނާ މިހެން ބައްދަލުވާ ފަހަރު މުޚާޠަބުކޮށް އެއްޗެއް ބުނެލުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އެ ދަރިވަރުން ވެސް އަދި މިތަނުގަ ތިއްބެވި އެހެން އިއްޒަތްތެރި ބޭފުޅުން ވެސް ތިއްބަވާނީ ޝަރަފްވެރި މެހްމާނު ދައްކަނީ ކޮން ވާހަކައެއްތޯ އަޑުއަހަން ބަލަން. އާންމުގޮތެއްގަ އަޅުގަނޑު ދައްކަން މިއުޅޭ ވާހަކަޔަކީ، ތަފާތު ފޯރަމްތަކުގަ ތިޔަ ކުދިން ވެސް އަދި ތިޔަ ބޭފުޅުން ވެސް އަޑުއައްސަވާފަ ހުންނާނެ ވާހަކަތައް. ނަމަވެސް، ބައެއްފަހަރު މިފަދަ ވާހަކަތައް ތަކުރާރުކޮށް ދަންނަވާލުމަކީ ބޭނުންތެރި ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަޅުގަނޑުމެންގެ އެންމެ އިސް، ކުރިންވެސް ދެންނެވި ފަދައިން އެންމެ އިސް ވާޖިބެއް ކަމުގަ ދެކެނީ މި ސްކޫލް 2014 ވަނަ އަހަރަށް މި ސްކޫލުން އެކި ކާމިޔާބީތައް ހާސިލުކުރި، ރަންވަނަތައް ހާސިލުކުރި ލޮބުވެތި އަރުތަވެރީންނަށް ތަހުނިޔާ ދެންނެވުން. އެހެންކަމުން އެ ފަޚުރުވެރި ދަރިވަރުންނާ އެ ދަރިވަރުންގެ ލޮބުވެތި މުރާލި ބެލެނިވެރިންނަށް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އައިޝަތު ޝިހާމްގެ ނަންފުޅުގަޔާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ މަރުޙަބާ މުބާރަކްބާދީ ރައްދުކުރަން. އާދެ، މި އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ބޭއްވޭ މޫސުމުގަ ރާއްޖޭގެ އަތޮޅެއްގެ ރަށަކުން މިގޮތަށް ޓީވީއެމް މެދުވެރިކޮށް ވަގުތުން ދައްކާ މީ ފުރަތަމަ ފަހަރު، ފުރަތަމަ އިނާމު ދިނުމުގެ ޖަލްސާ ކަމުން މީ މި ސްކޫލަށް، މި ރަށަށް އަދި މި އަތޮޅަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް އަދި ތާރީޚީ ހަނދާނެއް ވެސްމެ. އެހެންކަމުން، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ނަމުގަ، ޚާއްޞަކޮށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ނަމުގަ ޕީއެސްއެމްއަށް، ޕަބްލިކް ސަރވިސް މީޑިއާގެ ވެރިންނަށް ވަރަށް އިޙްތިރާމާއެކު ޝުކުރު އަދާކުރަން. ޒަމާނުއްސުރެވެސް މާޅޮސްމަޑުލަކީ ތަޢުލީމަށް ލޯބިކުރާ ރައްޔިތުން ދިރިއުޅޭ އަތޮޅެއް. ސަރުކާރުގެ އެކި ފެންވަރުގެ ވަޒީފާތަކުން ފެށިގެން، ވިޔަފާރި ކުންފުނި ޖަމްޢިއްޔާ ޖަމާޢަތްތަކުގެ އެކި ވަޒީފާތަކުގަ ވެސް ނަގާކިޔާ ބޭބޭފުޅުންގެ ތެރޭގަ މިއަތޮޅަށް ނިސްބަތްވާ ބޭބޭފުޅުން ހިމެނޭ. ޚާއްޞަކޮށް، މިރަށަށް ނިސްބަތްވާ ބޭފުޅުން ފާހަގަކުރަން. ޚުދު މި ސަރުކާރުގެ އިސްލާމިކް މިނިސްޓަރ އެއީ ވަޒީރަކީ، އިސްލާމިކް މިނިސްޓްރީގެ ވަޒީރަކީ މިރަށުގެ އާދެ، އޭދަފުށީ ބޭފުޅެއް ޑޮކްޓަރ ޒިޔާދު ބާގިރު. އެހެންކަމުން މަނިކުފާނަށް ވަރަށް ބޮޑަށް ތަހުނިޔާ ދަންނަވަން. އެހެންވީމާ، މިރޭ މި ސްޓޭޖް މަތިން ވެސް އަޅުގަނޑުމެންނަށް މި ފެނުނީ، މި ފެންނާނީ އުއްމީދުގެ ހުޅުކޮޅުތައް މުސްތަގުބަލުގެ ޖީލު އައްޔާގެން ނިކުންނަ މަންޒަރުކަން ޔަގީން. މި އަތޮޅަކީ މަސައްކަތްތެރި އަތޮޅެއް. ދިވެހި ސަގާފީ އެތައް މަސައްކަތްތަކެއް މި އަތޮޅުގަ ކުރެވޭ. ޚާއްޞަކޮށް، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް، ފޭލި ވިޔުމުގެ މަސައްކަތް ފާހަގަ ކުރެވޭ. މިއީ ޒަމާންތަކަށް ދެމި ހުންނާނެ ހެން އަދުގެ މަދްރަސާތަކުގެ ދަރިވަރުން ދަސްކުރަން ޖެހޭ ފަންނީ މަސައްކަތެއް. އެއްވެސް ކުއްޖަކު ބާކީ ނުކޮށް، އެންމެންނަށް ތަޢުލީމު ދިނުމުގެ ސަރުކާރުން ކަނޑައަޅާފައިވާ ސިޔާސަތުގެ ދަށުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ކުރިޔަށްގެންދަވާ ދަސްވާރު ޕްރޮގްރާމް ކާމިޔާބުކަމާއެކު ކުރިޔަށްދާ ހިނދު، އެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ މިއަތޮޅުގަ މިހެން ހުރި ސަގާފީ މަސައްކަތް ދަސްކޮށްގެން ދިރިއުޅުމަށްޓަކާ ތައްޔާރުވުމުގެ ފުރުސަތުތައް ފަހިކޮށްދޭން އެބަޖެހޭ. ދިވެހި ވަންތަ ދިވެހި ދަރީން ބިނާކޮށް، ހަރުދަނާ ގައުމީ ވަންތަ ގޮތް ހުރި ދިވެހީން ބިނާކުރެވުމަށް އަދުގެ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ ބޮޑު މަސައްކަތްޕުޅަށް ޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ސަރުކާރުގެ ތަޢުލީމީ ސިޔާސަތު ތަންފީޒު ކުރެއްވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ލޮބުވެތި މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު ޝިހާމް ރެޔާ ދުވާލު ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތަށް ވެސް މި ފުރުސަތުގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ސްކޫލަށް ދަންނަވާ އިލްތިމާސް ކުރާނީ ކޮންމެ ދަރިވަރަކީ ވެސް ގައުމަށް ފައިދާހުރި ގައުމު ދެކެ ލޯބިވާ ދަރިވަރަކަށް ވޭތޯ ބަލާދޭށޭ. އެ ސިކުނޑިއެއްގަ ނެތް މައުލޫމާތެއްގެ ބޭނުން ނުހިފޭނެކަން ދަނެތިބެ، ދިވެހި ގައުމީ މަސްލަހަތަށް އެންމެ ބޭނުންތެރި، އެންމެ މުހިއްމު ދާއިރާތަކުން ކުދިން ތައްޔާރުކޮށް، ބައްޓަން ކުރުމުގެ ޒިންމާދާރު ގޮތެއްގަ ސްކޫލްތަކުން ކުރިޔަށް ގެންދާށޭ. ގައުމުދެކެ ލޯބިވާ މަދްރަސާތަކުން، ލޯބިވާން މަދްރަސާތަކުން ދަސްކޮށްދޭށޭ. ގައުމަށް ހުރުމަތްތެރިކޮށް ހިތާ، ހުއްބުލް ވަޠަނުގެ މަތިވެރި ސިފަތަކުން ޖަރީވާ އަދުގެ ދަރިންނަށް ދަސްކޮށްދެވޭނީ މަދްރަސާތަކުން ކަން ވަރަށް ބޮޑަށް މަދަރުސާތަކުން ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދެއްވާގެންކަން ޔަގީން. ދިވެހިންގެ ބަހާއި ދިވެހިން އުނގަންނާދެއްވާގެން. އެހެންކަމުން މި ވާޖިބު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކޮށްދެއްވަން ސްކޫލްތަކުގެ ވެރީންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. މިއަދުގެ ކިޔަވާކުދިންނަކީ މާދަމާ އަޅުގަނޑުމެންގެ ލޯބިވާ މި ގައުމުގެ އިސް ސަފުގަ މަސައްކަތް ކުރަން ތިބޭނެ ކުދިން. މިހާރު މި ދަރިވަރުންނަށް ލިބިފައިވާ ކިޔެވުމުގެ ފުރުސަތު ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރުމަށް ބާރު އަޅުއްވާ ދެއްވާ. ރާއްޖޭގެ މިއަދުގެ ސަރުކާރުން ތައުލީމީ ސިޔާސަތާ އެއްގޮތަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ފޯރުކޮށްދެމުން ގެންދާ ކަންކަމުގަ ބައިވެރިވެ، ތަޖުރިބާ ހާސިލު ކުރުމުގެ ފުރުސަތު އެކުދިންނަށް ދެއްވާ. މި ސްކޫލުން ރާވާ ހިންގާ ކަންކަމަކީ ވެސް ތައުލީމާއި ތަރުބިޔަތާ ގުޅޭ ކަންކަން ކަމުގަ ވާތީ، މުޖްތަމަޢަށް ދަރިވަރުން އުފެދޭނީ ކިޔެވުމުގެ އިތުރުން ސްކޫލުން ރާވާ ހިންގާ ކަންކަމުގަ ހުރިހާ ދަރިވަރުންނަށް ވެސް ބައިވެރި ވެވިގެން. އެއްވެސް ކުއްޖަކު ބާކީ ނުކޮށް، ގިނަ ހަރަކާތްތަކުގަ ބައިވެރިވުމުގެ ޗާންސް މިހާރު ދީގެން، ސްކޫލެއްގަ ހިނގާ ތަފާތު ހަރަކާތްތަކަކީ ދަރިވަރުންގެ ކުރިމަގަށް ނުހަނު މުހިއްމު ކަންކަން. މި މިސާލަކަށް، ކެޑޭޓް، ސްކައުޓް، ގައިޑް، ތަފާތު ކުޅިވަރުގެ ހަރަކާތްތައް، ތަފާތު ކުލަބް ޖަމިއްޔާތައް، މީ ވަރަށްވެސް މަތިވެރި މަގްސަދުތަކެއްގަ ވިސްނާފަ އުފެދިފަ ހުރި ހަރަކާތްތަކެއް. މި ހަރަކާތްތަކުގެ ތެރެއިން ސްކޫލުން ނިމި މުޖްތަމަޢަށް ނިކުންނަ ދަރިވަރުން ނިކުންނައިރު، ނިކުންނާނީ ޒިންމާދާރުކަމާއެކު މުޖްތަމަޢުގެ ތެރޭގަ އިސް ރޯލެއް އަދާ ކުރުމުގެ މަގު ފަހިވެގެން. ދީނީ ކަންކަން ފުރިހަމައަށް އަދާކުރާ ބަޔަކަށް ވާނެ. ދަރިވަރުންގެ ލީޑަޝިޕް ކޮލިޓީ އުފެދިގެން ދާނެ. މީހުންނާއި ގުޅިގެން މަސައްކަތްކުރަން ދަސްވާނެ. މީހުންނަށް އިޙްތިރާމް ކުރަން ދަސްވާނެ. ވެރިންނަށް ކިޔަމަންވާން ދަސްވާނެ. ކަންކަމުގަ ކެތްތެރިވާން ދަސްވާނެ. ގައުމުދެކެ ލޯބިވާން ދަސްވާނެ. އުސޫލުތަކާ ގަވާއިދުތަކަށް އިޙްތިރާމް ކުރަން ދަސްވާނެ. މިދެންނެވި އަގުތަކަކީ އަޅުގަނޑުމެންގެ މިއަހަރު ހިނގަން ފަށާފައިވާ ނެޝަނަލް މަންހަޖުގަ، ކަރިކިއުލަމްގަ ވެސް ހިމެނޭ ބަޔާންކޮށްފައިވާ ވެލިއު އަގުތަކެއް. އާދެ، އަޅުގަނޑުމެންގެ ސްކޫލްތަކުން ނިންމާ ކޮންމެ ދަރިވަރެއްގެ ގައިގަ ހުންނަންވާނެ މާތް ސިފަތަކެއް. މިފަދަ ސިފަތައް ހުރި ދަރިވަރުންތަކެއް އުފެއްދުން އެއީ ގައުމަށް ލިބޭ އެންމެ ބޮޑު ނަސީބު. އަޅުގަނޑުމެންގެ ވެށި އޭރުން ވާނީ ވެގެންދާނީ އަމާން އޮމާން ވެއްޓަކަށް. އާދެ، ސްކޫލްތަކުން ކުރައްވާ މިފަދަ ބުރަ މަސައްކަތް ކާމިޔާބު ވާނީ ތިޔަ އިއްޒަތްތެރި ބެލެނިވެރިންގެ އެއްބާރުލެއްވުމާ، އެހީތެރިކަމާ، މަދަދުވެރިކަން ލިބިގެން. އެހެންކަމުން ހެޔޮލަފާ ޖީލެއް ބިނާކުރުމަށް ސްކޫލްތަކުން ކުރައްވާ މަސައްކަތުގަ ތިޔަ ބޭފުޅުންގެ ދަރުމަވެރިކަމުގެ އަތްޕުޅުތަކުން އެހީތެރިކަން ދެއްވާ އެ މަސައްކަތް ކާމިޔާބު ކުރައްވަން ބާރުއަޅުވާ ދެއްވުމަށް އަޅުގަނޑު ގޮވާލަން. ލޯބިވެތި ދަރިވަރުން، ސްކޫލް މަދްރަސާތަކުގެ އަމާޒަކީ ތިޔަ ލޯބިވެތި ދަރިވަރުން ނެތްނަމަ، އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގެ ތިޔަ ދަރިވަރުން ނެތްނަމަ ސްކޫލެއް ނުހުންނާނެ. މުދައްރިސުންނާއި އެހެން މުވައްޒިފުން މަސައްކަތް ކުރައްވަނީ، މަސައްކަތް ކުރަނީ ތިޔަ ދަރިވަރުންނަށްޓަކާ. އެހެންވީމާ، ހަރުދަނާ އަޚްލާގާއި އަދަބު ރިވެތި ސުލޫކީ އުސޫލުތައް މަތީގަ ތަރުބިޔަތުވުމަކީ ތިޔަ ކުދިން ކުރިމަގަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަނެކުންނަށް އިޙްތިރާމް ކުރުމާއެކު ގައުމުދެކެ ލޯބިވުމަކީ ތިޔަ ކުދިންގެ އަޒުމާއި އުއްމީދަށް ހަދަން އެބަޖެހޭ. ކުރިއަރާ ކޮންމެ ރޮނގެއްގަ ގައުމަށް ފައިދާހުރި ކާމިޔާބީތައް ނުވަތަ އަރުތައް ހޯދާ ދޭން ތިޔަ ކުދިން ވާން އެބަޖެހޭ. ދަރިންތަކަކަށް ތިޔަ ކުދިން ވާން އެބަޖެހޭ. ތަރައްގީއާއި ތަހުޒީބުގެ ރިވެތި ކުލަތަކުން މުޖްތަމަޢު އިޖްތިމާޢީ ފޭރާން ޒީނަތްތެރިކުރުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރަން ތިބި ބަޔަކީ ތިޔަ ލޮބުވެތި ދަރިވަރުން. މާދަމާގެ ގައުމުގެ އެކި ފެންވަރުގެ މަގާމްތަކުގަ ތިބޭނީ، މަގާމްތަކުގަ ތިބި ޒުވާނުން ޒުވާނުންނަކީ ތިޔަ ކުދިން، ތިބޭނެ ކުދިންނަކީ ތިޔަ ކުދިން. މި ގައުމުގެ މުސްތަޤްބަލަކީ ތިޔައީ. ވީމާ، މަދްރަސީ ދައުރު ކާމިޔާބު ކަމާ އެކު ނިންމާ ފަދައިން ޢަމަލީ މައިދާނުގަ ކާމިޔާބީ ހިނިތުން ކުރުމަކަށް އަބަދު ލިބުނު ޢިލްމާއި ޙިލްމުގެ ބޭނުން ކޮށްގެން ހުރިހާ ކުދިން މަސައްކަތް ކުރުމަށް އިލްތިމާސް ކުރަން. މި ފުރުޞަތުގަ އަޅުގަނޑު ހަމަ ކުޑަކުޑަ އެއްޗެއް އަދި ދަންނަވާލަން އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގަ ސްކޫލެއް ކާމިޔާބުވުމުގަ އެންމެ ބޮޑު ރޯލެއް ކުޅޭ އެއް ފަރާތަކީ އަޅުގަނޑުމެންގެ ސްކޫލްގެ މެނޭޖްމަންޓް. ސްކޫލްގެ ކާމިޔާބީގަ ކޮލިޓީ އެޑިއުކޭޝަނެއް ދަރިވަރުންނަށް ދިނުމުގަ މައިގަނޑު ރޯލެއް ކުޅޭ އެއް ފަރާތަކީ ސްކޫލްގެ މެނޭޖްމަންޓް. ސްކޫލް މެނޭޖްމަންޓުގަ ހަރުދަނާ ވީ ވަރަކަށް އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ލިބޭ ތައުލީމާ ދެވޭ ތައުލީމުގެ ފެންވަރު ރަނގަޅުވެ، އަދި އެ މެނޭޖްމަންޓުގެ ދަށުން މަސައްކަތް ކުރާ އެހެން މުވައްޒިފުން ސުޕަވައިޒްކޮށް ބެލެހެއްޓުމުގެ ފުރިހަމަ ބާރާ އިޚްތިޔާރު އެ ބޭފުޅުންނަށް ލިބިގެން ވާނެ. އެހެން ވުމުގެ ސަބަބުން އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އެ ކުރާ މަސައްކަތްތައް މޮނިޓަރ ކުރެވި، ސުޕަވައިޒް ކުރެވިގެން ދާނެ ކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް. އެ މެނޭޖްމަންޓު ހަރުދަނާ ވެގެން އެދަނީ ސްކޫލުގަ އެކަށީގެންވާ ރަނގަޅު ހެޑެއް ހުރުމުގެ ސަބަބުން. ވަރަށް ގިނަ ފަހަރު، ވަރަށް ގިނަ ފޯރަމްތަކުގަ ވާހަކަ ދައްކާއިރުގަ ކޮލިޓީ އޮފް އެޑިއުކޭޝަން، ކޮލިޓީ އެޑިއުކޭޝަންގެ ވާހަކަ ދައްކާއިރު ވަރަށް ގިނަ މީހުން ބުނާނެ، "The principal matters." ޕްރިންސިޕަލް ހަމަ، ޕްރިންސިޕަލަކީ މައިގަނޑު އަސްލޭ، ކާމިޔާބީގެ އަސްލޭ. އެހެންވީމާ، މި ސްކޫލްގެ މިހާ ހިސާބަށް މި ހޯދި ކާމިޔާބީތަކަކީ، އަޅުގަނޑަށް ދެންމެ ޕްރިންސިޕަލްގެ ރިޕޯޓުން އިވިގެން ދިޔަ ކާމިޔާބީތަކަކީ، އަޅުގަނޑުމެން އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެން ތައުލީމީ ދާއިރާގެ މީހުން ފަޚުރުވެރިވާން ޖެހޭނެ ކަމެއް. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ސިޔާސަތަކީ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ގެންގުޅޭ އުސޫލުތަކަކީ، އަބަދުވެސް އަޅުގަނޑުމެންގެ ތައުލީމީ ދާއިރާގަ މި ސްކޫލްތަކުން މަސައްކަތް ކުރަން ވާނީ، އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ސިޔާސަތަށް ކަނޑައެޅިފަ އޮންނާނީ، އަޅުގަނޑުމެންގެ ދަރިންނަށް ޓާގެޓް ކުރެވިގެން ދަރިންގެ މައްޗަށް. އެއްވެސް ކުއްޖަކީ އަޅުގަނޑުމެންގެ ސިސްޓަމްގެ ތެރެއިން ބޭރު ނުކުރެވޭ ކުއްޖެއް ގޮތުގަ މަސައްކަތް ކުރާ ގޮތަށް. މިގޮތުން އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ސްކޫލްތަކުން ދަރިވަރުންނަށް ކިޔަވާދިނުމަށް ގެންގުޅޭ މާހައުލަކީ، ދަރިވަރުންނަށް ރައްކާތެރި މާހައުލަކަށް ވާން އެބަޖެހޭ، ދަރިވަރުންނަށް އަޅާލާ މާހައުލަކަށް ވާން އެބަޖެހޭ، ދަރިވަރުންގެ ކަންތައް ބަލާ، ދަރިވަރުންގެ އަޑު އަހާ މާހައުލަކަށް ވާން އެބަޖެހޭ. މިގޮތަށް އަޅުގަނޑުމެންގެ ސްކޫލްތަކުން މަސައްކަތް ކުރާ ކަމަށް ވަނީ ނަމަ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ ސްކޫލްތަކުން ދަރިވަރަށް ދޭ ޚިދްމަތްތައް ދާނީ ރަނގަޅުވަމުން، އަދި އެ ރަނގަޅުވުމުގެ ސަބަބުން އެކަން އަޅުގަނޑުމެންގެ ކުދިންގެ ފެންވަރު ރަނގަޅުވެގެން މުސްތަގުބަލުގަ ދާނެ. ކުޑަކުޑަ އެއްޗެއް އަދި ކުދިންނަށް ހަމަ ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލާނަން. އަދި ބެލެނިވެރިންނަށް މީގެ މި އިޝާރާތް ވެސް މީގެ ދާކަމުގަ އަޅުގަނޑަށް ފެނޭ. ދަރިވަރުން ތިޔަކުދިން ތައުލީމީ ގޮތުން ކިތަންމެ މޮޅަސް، އަދި ކިތަންމެ އުސް ފަންތިއަކަށް ދިޔަކަމުގަ ވިޔަސް، ތިޔަކުދިންގެ ބެލެނިވެރިންނާ ހަމަޔަކަށް ނާދެވޭނެ. ތިޔަކުދިންގެ ބެލެނިވެރިންނާ ހަމަޔަކަށް ނާދެވޭނެ. ތިޔަކުދިންގެ ބެލެނިވެރިން ބައެއް ފަހަރަށް ތިބެދާނެ ކަންނޭނގެ ތައުލީމީ ގޮތުން އެހާ މޮޅު ނޫން ބެލެނިވެރިން. ނަމަވެސް ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މައިންބަފައިންގެ ބަސް އެހުން އެއީ ތިޔަކުދިންގެ ބޭސިކް، އެންމެ ފުރަތަމަ އަސްލަށް ހަދަން ޖެހޭނެ. އެ މައިގަނޑު ސަބަބަކީ، އެ ބޭފުޅުންނަކީ ދުނިޔަވީ ތަޖުރިބާ ލިބިފަ ތިބި މީހުންނޭ. ތިޔަކުދިންނަކީ ހަގީގަތުގަ އަދި ތިޔަ ކުދިން ވާނީ ހަމަ ކުދިންނަށޭ. އެހެންވެ ބެލެނިވެރިންގެ ދުނިޔަވީ ތަޖުރިބާތަކުގެ އެއީ ތިޔަ ކުދިން ތި ހާސިލް ކުރި ތައުލީމަށް ވުރެ މަތީ އެއްޗެކޭ. ތިޔަ ކުދިން ތައުލީމް ހާސިލްކޮށްގެން މުޖުތަމަޢަށް ނިކުންނަ އިރުގަ އެ ފަރާތްތަކުގެ އެހީތެރިކަމާ އެއްބާރުލުން ނުލިބި ތިޔަ ކުދިންނަކަށް ކުރިއަކަށް ނުދެވޭނެ. އެހެންވީމާ، ހުސްއެކަނި އަޅުގަނޑު މި ކުރިން ވާހަކަ ދެއްކިއިރު ބުނިހެން، ތައުލީމެއް ހަމަ ހާސިލް ކުރިޔަކަސް ވެސް، މީހާގެ ސްކޫލުން ނިކުމެގެން ދާއިރު ފުރިހަމަ މީހަކަށް ވެގެނެއް ނުދާނެ. އެހެންނަމަވެސް ތައުލީމާ އެކުގަ މީހާގެ ވެލިއުސްތައް ބޭނުންވާ އެހެން ކަންކަން ތަރައްގީ ކުރެވިގެންނޭ އަޅުގަނޑުމެންނަށް ފުރިހަމަ މީހަކަށް ވެގެން ދާނީ. އޭރުންނޭ މުޖުތަމަޢު ތެރޭގަ މީހުން ގަބޫލުކުރާ މީހަކަށް ވެސް ވެގެން ދާނީ. އެހެންވީމާ، ބެލެނިވެރިން ޖެހޭ ހަގީގަތުގަ މިހާރު ދަރިވަރުންނާ ދޭތެރޭގަ ވިސްނަން. އެ ސަބަބަކީ ޒަމާނަކީ ބަދަލުވަމުންދާ ޒަމާނެއް. އެއްދުވަހުން އަނެއް ދުވަހަށް ވަރަށް ބާރަށް މިދަނީ. ޓެކްނޮލޮޖީ ގޮތުން އެބަދަނީ. ބައެއް ފަހަރަށް ކުދިން އަތުގަ ހުންނަ މައުލޫމާތުތަކާ ކުދިން ގޭގޭގަ ހުންނަ އިންޓަރނެޓާ އަދި ވަސީލަތްތައް އެއީ ހަމަ ހަގީގަތުގަ ބައެއް ފަހަރަށް އެބިއުސް ކުރެވިގެންދާ ވަސީލަތްތަކެކޭ. އެހެންނަމަވެސް ބެލެނިވެރިން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ދަރިންނަށް ވިސްނާދޭން. އަދި މި ކަންކަމަކީ ހަގީގަތުގަ މި ވަކި ހައްދެއްގެ ތެރޭގަ ކުރަންޖެހޭ ކަންތައްތަކެއް ކަން. އެހެންވީމަ ދަރިވަރުންނަށް ހަމަ ދަންނަވާލަން ބެލެނިވެރިންގެ އިރުޝާދުގެ ދަށުން ބަސްއަހައިގެން ކިޔަމަންތެރިކަމާއެކު ކިޔެވުމުގެ ކަންތައް ކުރިއަށް ގެންދާކަމަށް ވަނީވިއްޔާ ތިޔަ ކުދިންގެ މުސްތަޤްބަލު ވަރަށް ބޮޑަށް އުޖާލާވެގެން ދާނެ. އާދެ، އަޅުގަނޑު އަދިވެސް އެއްފަހަރު މި ފުރުޞަތު ދެއްވިކަމަށްޓަކާ ސްކޫލްގެ ޕްރިންސިޕަލަށް އަދި ދަރިވަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު އެދެނީ މިހާރުވެސް މި ސްކޫލުން އިމްތިޙާނުގަ އިށީނދެގެން އުޅޭ ދަރިވަރުންނަށް، މިހާރުވެސް މިހާރު އޯ ލެވެލްގެ އިމްތިޙާނުގަ އިށީނދެގެން އުޅޭ ދަރިވަރުންނަށް މި އިމްތިޙާނުގަ ވަރަށް ރަނގަޅު ނަތީޖާ ހޯދާނެ ކަމަށް އުއްމީދު ކުރަން. އަދި އަޅުގަނޑު އެދެނީ މި ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒަކީ ވަރަށް ތާރީޚީ މަރުކަޒެއް އިނގޭތޯ. މި މަރުކަޒަށް އެއްދުވަހަށްވުރެ، މިއަދަށްވުރެ ފާގަތި މުސްތަޤްބަލުގަ އިރާދަކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން. މަނިކުފާނުގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް ވަރަށް އަގުހުރި އިރުޝާދުތަކެއް ލިބިގެން ހިނގައްޖެ. އިރާދަކުރެއްވިއްޔާ، ތިޔަ ދެއްވި އިރުޝާދުތަކުގެ ބޭނުން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން ހިފާނަން. މި ސްކޫލަށާ މި ރަށަށް ތިޔަ ކުރެއްވި ތައުރީފަށާ ތިޔަ ވިދާޅުވެ ދެއްވި ހެޔޮ ބަސްފުޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަނިކުފާނު ވިދާޅުވި ފަދައިން މި ރަށަކީ މަސައްކަތްތެރި ރަށެއް. މި ސްޓޭޖުން މި ފެންނަނީ އެކަމުގެ ދިރިހުރި ހެކި. ޝައްކެއް ނެތް. ތިޔަ ވިދާޅުވި ފަދައިން މި ސްކޫލަކީ އެއްވެސް ކުއްޖަކު ބާކީ ނުކޮށް، ހުރިހާ ކުދިން ޝާމިލުވާ ގޮތަށް ކިޔަވައިދޭ ސްކޫލެއް. މީގެ އަލިގަދަ ހެއްކަކީ އަޅުގަނޑުމެން ހިންގާ ސެން ކުލާހާ ބީޓެކް އަދި ދަސްވާރު ޕްރޮގްރާމް. އާދެ، މިރޭ އަޅުގަނޑުމެން ފާހަގަކުރަމުން މި ގެންދަނީ ކިޔަމަންތެރިކަމާއެކު ހިންމަތާ މިންނަތުން ރެޔާ ދުވާލު މަސައްކަތްކޮށްގެން ރަންވަނަތައް ހާސިލުކުރި ޝަރަފްވެރި ދަރިވަރުންގެ ކާމިޔާބީ. އެ ދަރިވަރުންގެ ހިތުގެ ގޮވުމަކީ އަދި މަޤްޞަދަކީ ސްކޫލްގެ މަތާރަން ފިލައިން ޖާގަ ހޯދުމޭ ބުނާ ކަހަލަ. ޝައްކެއް ނެތް، ތިޔަ ދަރިވަރުން އެކަން ސާބިތުކޮށްދެއްވައިފީމު. ތިޔަ ދަރިވަރުންގެ ނަން ސްކޫލްގެ ތާރީޚުގަ ރަން އަކުރުން ފަވާލައިފީމު. އެ ފަޚުރުވެރި ދަރިވަރުންގެ ކާމިޔާބީއަށް ތަހްނިޔާ ރައްދުކުރުމާއެކު، ކުރިއަށް އޮތް ނަންބަރު ޚާއްޞަ ކޮށްލާނީ އެ ޝަރަފްވެރި ދަރިވަރުންގެ ކާމިޔާބީ ފާހަގަކުރުމަށް. އާދެ، ދެން އޮތް ނަންބަރަކީ ފާއިތުވި އަހަރު އެކި އެކި ވަނަތައް ހާސިލްކުރި ދަރިވަރުންނަށް އިނާމް ދިނުން. މި ނަންބަރު ކުރިއަށް ގެންގޮސްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ލީޑިން ޓީޗަރ އަލްފާޟިލާ މައުސޫމާ ޚަލީލަށް. އަލްފާޟިލާ މައުސޫމާ ޚަލީލް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުން މި ދަންނަވާލަނީ ގްރޭޑް 6ކުން އެކި އެކި ވަނަތައް ހާސިލްކުރި ދަރިވަރުން. މި ދަރިވަރުންނަށް އިނާމްތައް ހަވާލުކޮށްދެއްވުމަށް އެދި އަޅުން މި ދަންނަވާލަނީ ޕީޓީއޭގެ ނާއިބް ރައީސާ ފާތިމަތު އާސިފާގެ އަރިހުން. ރައުޝަމް ރިޔާޒް މުޙައްމަދު، 6B. General Proficiency Honor Listed Award. މުޙައްމަދު ހިޝާމް ޢަބްދުއްރަޙްމާން، 6A. General Proficiency Honor Listed Award. އާއިޝަތު ނައިހާ، 6B. General Proficiency Subject Prize in Islam, Social Studies and General Science Honor Listed Award. ފާތިމަތު ރީޝަމް، 6B. General Proficiency Class Prize, Subject Prize in Mathematics Honor Listed Award. ފަހުމާ މުޙައްމަދު އަބޫބަކުރު، 6B. Class Progress Prize. އައިޝަތު އަލިޔާ، 6B. General Proficiency. މަރިޔަމް ސައްރާ އިބްރާހީމް، 6B. General Proficiency. ހިޝްމާ ޚާލިދް، 6B. General Proficiency Subject Prize in Mathematics and Quran, Honor Listed Award. Fatmat Rafa, 6B. General Proficiency. Aishat Difla, 6A. General Proficiency. Amnat Ramsha Abdurrahman, 6A. General Proficiency, Class Prize, Subject Prize in Dhivehi, English and General Science, Honor Listed Award, Amnat Ramsha. Amnat Shama, 6A. General Proficiency, Subject Prize in Islam. Fatmat Shiyuma Siraj, 6A. Class Progress Prize, General Proficiency. Aishat Shauza Ismail, 6B. General Proficiency. Fatmat Nuha, 6B. General Proficiency, Honor Listed Award. Hussain Nashad, 6B. General Proficiency. Mifzal Abdul Bari, 6A. General Proficiency. Ahmad Vishal, 6A. General Proficiency. Falih Ahmad Rashid, 6A. General Proficiency, Honor Listed Award. Hussain Shammah Ahmad, 6A. General Proficiency, Subject Prize in Mathematics, Honor Listed Award. Toil Abubakar, 6B. General Proficiency, Discipline Prize. Hassan Sami, 6A. Discipline Prize. ޝުކުރިއްޔާ. ގްރޭޑް 7ގެ އެކި އެކި ވަނަތައް ހާސިލްކުރި ދަރިވަރުންނަށް އިނާމް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ސްކޫލް ބޯޑުގެ ޗެއާޕާސަން އަލްފާޟިލާ ނާޒްނީން ޔޫސުފްގެ އަރިހުން. އަލްފާޟިލާ ނާޒްނީން ޔޫސުފް. Mohammed Fateen, 7C, General Proficiency. Mohammed Mikail Akram, 7A. Class Progress Prize. ހުސެން އީވާން، 7A. General Proficiency. ޙަސަން ނަޝީދު ޔޫސުފް، 7C. General Proficiency Honour Listed Award. ޙަސަން ޙައްމާދު، 7B. Class Progress Prize, Discipline Prize. މުޙައްމަދު އާނިފް، 7A. General Proficiency, Discipline Prize, Subject Prize in General Science. ޢަލީ ޙަމްދާން، 7B. General Proficiency. އަބާން އިބްރާހީމް، 7C. General Proficiency. ފާޠިމަތު ޖައިޝާން ރަޝީދު، 7C. Class Progress Prize. ރިޔާހާ މޫސާ، 7A. Discipline Prize, General Proficiency. ޙައްވާ ޝުބާ ޝަކީބް، 7C. General Proficiency. އާމިނަތު ޒަހާ، 7C. General Proficiency. އާމިނަތު ނަދިޔާން ސަމީރު، 7B. General Proficiency Honour Listed Award. މަރިޔަމް ނަޖާ ޢަބްދުﷲ، 7A. General Proficiency Honour Listed Award. ޝާމާ އިސްމާޢީލް، 7A. General Proficiency. މަލައިކާ މުޙައްމަދު ޢާރިފް، 7A. General Proficiency. ފާޠިމަތު ޙަޝްމާ. General Proficiency. އައިޝަތު ޙަނާން މަޖީދު، 7A. General Proficiency, Class Prize, Subject Prize in Islam, ދިވެހި, Mathematics and General Science, Honour Listed Award, އައިޝަތު ޙަނާން މަޖީދު. އައިޝަތު ރަފާހާ ޢަބްދުއްރަޝީދު، 7B. General Proficiency Honour Listed Award. މަރިޔަމް ރިޒްނާ ޢަބްދުއްރައްޒާޤް، 7B. General Proficiency Honour Listed Award. ނިޝާ އިބްރާހީމް، 7B. General Proficiency. ފާޠިމަތު ޔުމްނު ޔޫސުފް ޒިޔާދު، 7C. General Proficiency, Class Prize, Subject Prize in Islam, ދިވެހި, Social Studies and General Science, Honour Listed Award, ފާޠިމަތު ޔުމްނު ޔޫސުފް ޒިޔާދު. ހިނާ ޙަމްދީ، 7B. General Proficiency Honour Listed Award. ފާޠިމަތު ޔުމްނާ އާތިފް، 7B. General Proficiency, Class Prize, Subject Prize in General Science and Quran, Honour Listed Award, ފާޠިމަތު ޔުމްނާ އާތިފް. ޖޮނަތަން ހެންރީ ރޮބިން ކުމާރް، 7C. General Proficiency, Honour Listed Award. އާމިނަތު ނޫރާ، 7C. މި އިނާމް އެ ދަރިވަރާ ހަވާލު ކުރެވޭނެ ވާހަކަ ދަންނަވަން. އަޙްމަދު ޔާފި ޢަބްދުﷲ، 7C. General Proficiency, Honour Listed Award. ޝުކުރިއްޔާ ނާޒްނީން ޔޫސުފް. ގްރޭޑް 8 އަދި 9ގެ ވަނަތައް އިޢުލާން ކޮށްދެއްވާނީ ލީޑިން ޓީޗަރ ރުކްޝާނާ އަޙްމަދު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ގްރޭޑް 8 އަދި 9ގެ އެކި ވަނަތައް ހާސިލްކުރި ދަރިވަރުންގެ ނަންތައް. ގްރޭޑް 8ގެ އިނާމްތައް ބައްސަވާ ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ބާ އަތޮޅު ކައުންސިލްގެ ނާއިބް ރައީސް އަލްފާޟިލް މަބްރޫކް ނަސީރުގެ އަރިހުން. މަބްރޫކް ނަސީރު. އިބްރާހިމް ދީދާރް އަޙްމަދު، 8B. Subject prize in travel and tourism. ޒައިން ޢަބްދުﷲ ޖަމީލް، 8A. General Proficiency. ހުސެން އައުޝަމް ސައީދު، 8A. General Proficiency. އިކްރާމް ޢަބްދުﷲ، 8A. General Proficiency. އަލީ ޝަމްވީލް، 8C. Discipline Prize. ފާތިމަތު ރިފްޤާ އިބްރާހީމް، 8A. Class Progress Prize. ފާތިމަތު ޝައުނާ އިސްމާއިލް، 8B. Subject Prize in Accounting, Business and Economics, General Proficiency, Class Prize, Class Progress Prize and Discipline Prize. ހަނާ ހަމްދީ، 8A. Subject Prize in Islam, English, Mathematics, Biology, Physics, Chemistry and Computer Science, General Proficiency, Class Prize, Discipline Prize and Honour Listed Award. ފާތިމަތު ފައިހާ، 8A. General Proficiency. މަރިޔަމް މައިސާ ޢަބްދުﷲ، 8B. General Proficiency. ފާތިމަތު ނަހުޒާ، 8A. Subject prize in ދިވެހި and Physics, General Proficiency and Honour Listed Award. ޢަބްދުﷲ ނާއިޝް، 8B، General Proficiency. މި އިނާމު ފަހުން ބެލެނިވެރިޔާ ރައްދުކޮށްދެވޭނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ، މަބްރޫކް. ގްރޭޑް 9ގެ އިނާމްތައް ބައްސަވާ ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ޑެޕިއުޓީ ޑިރެކްޓަރ އަލްފާޟިލް އާދަމް ނަޝީދުގެ އަރިހުން. އަލްފާޟިލް އާދަމް ނަޝީދު. މުޙައްމަދު ޝިޔާފް އަޙްމަދު، 9A. Subject prize in Mathematics, General Proficiency. ޢަބްދުﷲ ޝަހީމް، 9A. General Proficiency. މުޙައްމަދު އައިމަން، 9C. Class prize. މުޙައްމަދު އައިމަން، އަޙްމަދު ސަމޫހް، 9D. Class prize, discipline prize. އައިމަން ޙަބީބް، 9A. Subject prize in Computer Science, Islam and Physics, General Proficiency. މި އިނާމް ފަހުން ބެލެނިވެރިޔާ ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވަން. އައިޝަތު ސިތުރާ، 9B. Subject prize in Travel and Tourism, General Proficiency. އައިޝަތު ޝާނީ، 9A. General Proficiency. ޝައްމާ އަޙްމަދު، 9C. Discipline prize. ރިޝާމާ ޚާލިދު، 9A. Subject prize in Mathematics, Biology and Chemistry, General Proficiency, class prize and Honour Listed Award. ނަޣްމާ ޢަބްދުއް ރަޝީދު، 9B. Subject prize in Business Studies and Economics, General Proficiency, class prize and class progress prize. ރަޝާ ރިޒާ، 9A. General Proficiency. ހައިފާ ޙަލީމް، 9A. General Proficiency. ޝަފާ ޢަބްދުލް ކަރީމް، 9A. General Proficiency. ފާތިމަތު ނުހާ 9A، ސަބްޖެކްޓް ޕްރައިޒް އިން ދިވެހި. ހައްވާ ސަމާ އިބްރާހީމް 9A، ޖެނެރަލް ޕްރޮފިޝަންސީ. މުޒްނާ ހަލީލް، ސޮރީ، މުޒްނާ މުހައްމަދު 9B، ޑިސިޕްލިން ޕްރައިޒް. މަރިޔަމް ހުދާ 9A، ޖެނެރަލް ޕްރޮފިޝަންސީ ކްލާސް ޕްރޮގްރެސް ޕްރައިޒް. އަންޖޫދާ އަހުމަދު 9B، ސަބްޖެކްޓް ޕްރައިޒް އިން އެކައުންޓިން އެންޑް ބިޒްނަސް ސްޓަޑީޒް، ޖެނެރަލް ޕްރޮފިޝަންސީ. ޝަމާއިލް މުހައްމަދު ނަސީރު 9A، ސަބްޖެކްޓް ޕްރައިޒް އިން ދިވެހި އެންޑް އިންގްލިޝް، ޖެނެރަލް ޕްރޮފިޝަންސީ. ޔަނާ ސައީދު 9A، ސަބްޖެކްޓް ޕްރައިޒް އިން އިސްލާމް، ޖެނެރަލް ޕްރޮފިޝަންސީ އެންޑް ޑިސިޕްލިން ޕްރައިޒް. އަޝްޝާ އަލީ ވަހީދު 9A، ޖެނެރަލް ޕްރޮފިޝަންސީ. އައިޝަތު ޒީނާ އަބްދުލް ޖަލީލް 9A، ޖެނެރަލް ޕްރޮފިޝަންސީ. ޝުކްރިޔާ ނަޝީދު. ގްރޭޑް 10އިން 11 އަދި 12ގެ ވަނަތައް އިޢުލާން ކޮށްދެއްވާނީ ލީޑިން ޓީޗާ އަމީލިޔާ މޫސާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ ގްރޭޑް 10އިން 11 އަދި 12ގެ އިނާމްތައް. އެގޮތުން ގްރޭޑް 10ގެ އިނާމްތައް ބައްސަވައިދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ޕްރިންސިޕަލް އަޙްމަދު ރަފީޢުގެ އަރިހުން. ޕްރިންސިޕަލް އަޙްމަދު ރަފީޢު. ނަޝާދު ޢަބްދުލް ވާހިދު، 10A. Subject prize in Islam and ދިވެހި, general proficiency, distinction in ދިވެހި, Islam, Maths, English, Biology, Chemistry, Physics and Computer Studies at Cambridge GCE O Level, best 10 results in school level at Cambridge GCE O Level, ނަޝާދު ޢަބްދުލް ވާހިދު، 10A. އަލީ ނާއިލް ނިމާލް، 10A. Best 10 results in school level at Cambridge GCE O Level, distinctions in Maths, Biology, Computer at Cambridge GCE O Level, passed in all curriculum subjects at Cambridge GCE O Level. އަލީ ނާއިލް ނިމާލް. އަޙްމަދު ޔާނިއު މުޙައްމަދު، 10B. Distinction in Mathematics, Economics and Computer Studies at Cambridge GCE O Level. އަޙްމަދު އަރީން، 10A. Class Progress Prize, best 10 results in school level at Cambridge GCE O Level, distinctions in mathematics, English, biology, chemistry, physics, and computer studies at Cambridge GCE O Level, passed in all curriculum subjects at Cambridge GCE O Level. Ahmad Areen. Ahmad Tahseen, 10B. Best 10 results in school level at Cambridge GCE O Level and distinctions in mathematics, economics, and accounting and computer studies at Cambridge GCE O Level. Ahmad Tahseen. Ahmad Irfan, 10A. Best 10 results in school level at Cambridge GCE O Level, distinctions in Dhivehi, Islam, mathematics, biology, chemistry, physics, and computer studies at Cambridge GCE O Level, Ahmad Irfan. Muhammad Anoof Anwar, 10A. Best 10 results in school level at Cambridge GCE O Level, distinctions in mathematics, biology, chemistry, physics, and computer studies at Cambridge GCE O Level, and passed in all curriculum subjects at GCE O Level. Muhammad Anoof Anwar. Nail Saudlo, 10A. Passed in all curriculum subjects at Cambridge GCE O Level. Asma Ibrahim Rashid, 10B. Discipline Prize, distinctions in Islam, mathematics, and accounting at Cambridge GCE O Level. Asma Ibrahim Rashid. Muhammad Zah Ablo, 10A. Best 10 results in school level at Cambridge GCE O Level, passed in all curriculum subjects at Cambridge GCE O Level. Muhammad Zah Ablo. Muhammad Ahnaf Ibrahim, 10A. General Proficiency, Class Prize, Subject Prize in English, Mathematics, Biology, Chemistry, Physics, and Computer Studies, best 10 results in school level at Cambridge GCE O Level, distinctions in Dhivehi, Mathematics, English, Biology, Chemistry, Physics, and Computer Studies at Cambridge GCE O Level, and passed in all curriculum subjects at Cambridge GCE O Level, Muhammad Ahnaf Ibrahim. Aishat Nafat, 10A. Best 10 results in school level at Cambridge GCE O Level, distinctions in mathematics, Dhivehi, biology, chemistry, physics, and computer studies at Cambridge GCE O Level, and passed in all curriculum subjects at Cambridge GCE O Level. Aishat Nafat. Mariam Lisha, 10B. Subject Prize in Marine Science, best 10 results in school level at Cambridge GCE O Level, distinctions in Dhivehi, Business Studies and Economics at Cambridge GCE O Level, and passed in all curriculum subjects at Cambridge GCE O Level. Mariam Lisha. Zain Samir, 10B. Subject Prize in Economics, best 10 results in school level at Cambridge GCE O Level, distinctions in Maths, Business Studies, Economics, Accounting, and Computer Studies at Cambridge GCE O Level, and passed in all curriculum subjects at Cambridge GCE O Level. Zain Samir. Unes Zubair, 10A. Best 10 results in school level at Cambridge GCE O Level, distinctions in mathematics, English, biology, and physics at Cambridge GCE O Level, passed in all curriculum subjects at Cambridge GCE O Level. އުނޭސް ޒުބޭރު. ޖިހާން މުޙައްމަދު، 10C. ޖިހާން މުޙައްމަދު، ޑިސިޕްލިން ޕްރައިޒް. އަމްނަތު ޝަހީދާ މުޙައްމަދު، 10A. Best 10 results in school level at Cambridge GCE O Level and passed in all curriculum subjects at Cambridge GCE O Level, އަމްނަތު ޝަހީދާ މުޙައްމަދު. ފަލަކް ޖާދްލޯ، 10A. Discipline Prize, best 10 results in school level at Cambridge GCE O Level, distinctions in mathematics, biology, chemistry, and physics at Cambridge GCE O Level. ފަލަކް ޖާދްލޯ. ފާތިމަތު މުރުޝިދާ، 10B. Passed in all curriculum subjects at Cambridge GCE O Level. ޝަފްނާ އަލީ، 10A. Best 10 results in school level at Cambridge GCE O Level, distinctions in mathematics, biology, and computer studies at Cambridge GCE O Level, passed in all curriculum subjects at Cambridge GCE O Level. ޝަފްނާ އަލީ. ފާތިމަތު އިރްތިޝާމް، 10B. Class prize, class progress prize, subject prize in accounting and business studies, best 10 results in school level at Cambridge GCE O Level, distinctions in Dhivehi, mathematics, English, business studies, economics, accounting, and computer studies at Cambridge GCE O Level, and passed in all curriculum subjects at Cambridge GCE O Level. ފާތިމަތު އިރްތިޝާމް. ޝިރްނާ އަބްދުއް ރަޝީދު، 10D. ޝިރްނާ އަބްދުއް ރަޝީދު، 10D, Discipline Prize. އައިޝަތު ހަނާން، 10A. Best 10 results in school level at Cambridge GCE O Level, passed in all curriculum subjects at Cambridge GCE O Level. އައިޝަތު ހަނާން. ޝުކުރިއްޔާ ޕްރިންސިޕަލް. To give away the awards to grade 11 and 12 students, I'd like to call upon on stage the Area Human Resource Director of Soneva Fushi, Mr. Nalaka Dissanayake. އަޙްމަދު ހިޝާން ޢަބްދުއްރައްޒާޤް، 11A، ޖެނެރަލް ޕްރޮފިޝަންސީ. ޠަލާލް ނަސީރު، 11A، General Proficiency and Honour Listed Award. އަޙްމަދު ނަބީހް، 11C، General Proficiency, Subject Prize in Accounting and Mathematics. އަޝްހަދު ޢަލީ، 11A، General Proficiency and Discipline Prize. ޙުސެން ޒަހްވާން، 11B، General Proficiency, Class Progress Prize and Subject Prize in Mathematics, ޙުސެން ޒަހްވާން. ސާމް އިސްމާއިލް، 11A، General Proficiency. ނަޖްލާ ޢަބްދުލް ޣަފޫރު، 11A، Class Progress Prize, Subject Prize in ދިވެހި. ނަޖްލާ ޢަބްދުލް ޣަފޫރު. ފާޠިމަތު ޒަހުރާ، 11A، General Proficiency, Subject Prize in Islam and Honour Listed Award, ފާޠިމަތު ޒަހުރާ. ބަޝީރާ އިބްރާހިމް، 11A، General Proficiency and Honour Listed Award. އިޒަލް ޝަމީމް، 11A، General Proficiency, Class Prize, Honour Listed Award, Subject Prize in ދިވެހި, Mathematics, Physics, Biology and Chemistry. އިޒަލް ޝަމީމް. ފާޠިމަތު ސަމާ، 11A، Class Progress Prize. އައިޝަތު ޝަހުދާ، 11B، General Proficiency, Discipline Prize, Class Prize, Subject Prize in Islam, Accounting, Business Studies and Economics, and Honour Listed Award, އައިޝަތު ޝަހުދާ. އައިޝަތު މަހާ، 11C، General Proficiency, Discipline Prize, Class Prize, Subject Prize in Economics and Islam, އައިޝަތު މަހާ. އަމްނަތު ޝީނީޒް، 11A، General Proficiency and Honour Listed Award. ނީނާ މުޙައްމަދު، 11C، Subject Prize in Business Studies. ނީނާ މުޙައްމަދު. އައިޝަތު ނަސްމާ، 11A، General Proficiency and Honour Listed Award. އަމްނަތު ލަޔާ، 11A، General Proficiency. އަމްނަތު އިމާލާ، 11B، General Proficiency and Subject Prize in ދިވެހި. ގްރޭޑް 12. އައިޝަތު ހަނާ، 12C. General Proficiency, Class Prize, Discipline Prize, Subject Prize in Business Studies and Economics, and Honor Listed Award, Distinction in Islam, Mathematics, Accounting, Business Studies and Economics in the A-level, best 10 results in school level in the A-level, and passed all curriculum subjects in the A-level. Aishat Hana, 12C. Ali Najih Ahmad, 12B. General Proficiency, Class Prize, Class Progress Prize, Honor Listed Award, Subject Prize in Accounting, Distinction in Mathematics and Accounting in the A-level, best 10 results in school level in the A-level, and passed in all the curriculum subjects in the A-level. Ali Najih Ahmad. Yaman Ahmad, 12A. General Proficiency, Subject Prize in Dhivehi and Mathematics, Honor Listed Award, Discipline Prize, Distinctions in Dhivehi, Mathematics and Chemistry in the A-level, best 10 results in the school level in the A-level, and passed in all curriculum subjects in the A-level. Yaman Ahmad. Ahmad Salim, 12A. Distinction in Islam at HSC examination 2015. Anan Adil, 12B. General Proficiency, best 10 results in school level in the A-level, distinction in Dhivehi and Islam at HSC examination 2015. Anan Adil. Ibtisam Ahmad, 12C. General Proficiency and distinction in Accounting and Mathematics in the A-level. Fatmat Raufa, 12C. General Proficiency, distinction in Islam and HSC examination 2015. Fatmat Raufa, 12C. Fatmat Suma Muhammad, 12A. General Proficiency, distinction in Islam at HSC examination 2015, Fatmat Suma Muhammad. Suhail Nasir, 12C. Distinction in Islam at HSC examination 2015. Nasma Ahmad, 12C. Distinction in Dhivehi at HSC examination 2015, Nasma Ahmad. ނަސްމާ އަޙްމަދުގެ ބެލެނިވެރިޔާ މި އިނާމާ ހަވާލުވެލައްވާނެ. ހަފްނާ. ހަފްނާ ޝަކީބް، 12A. Distinction in Islam at HSC examination 2015. Aishat Sofa, 12B. Distinction in Islam at HSC examination 2015. Bassama Abdul Rashid, 12A. General proficiency. Amnat Rashida, 12A. General Proficiency Class Progress Prize, Honor Listed Award, Best 10 Results in School Level in the A-Level, and passed in all curriculum subjects in the A-Level. Amnat Rashida. Aishat Zaha, 12A. Distinction in Islam at HSC examination 2015. Aishat Nashia Nazim, 12A. Distinction in Islam at HSC examination 2015. Nurul Huda Ahmad, 12A. General Proficiency Subject Prize in Biology, Honor Listed Award, Best 10 Results in School Level in the A-Level, Distinction in Dhivehi, Islam, Mathematics in the A-Level, and passed in all curriculum subjects in the A-Level. Nurul Huda Ahmad. Ahmad Azmil, 12B. General Proficiency, Best 10 Results in School Level in the A-Level, passed in all curriculum subjects in the A-Level, Distinction in Dhivehi, Islam, Business Studies in A-Level, Ahmad Azmil. Aishat Rada, 12A. Distinction in Islam at HSC examination, Aishat Rada. Majda Wahid, 12A. General Proficiency, Distinction in Islam at HSC examination 2015, Majda Wahid. Rabi Ahmad, 12B, Distinction in Islam at HSC examination 2015. Najwa Ibrahim Rashid, 12C, Distinction in Dhivehi at HSC examination 2015. Najah Ibrahim, 12B, Best 10 Results in School Level in the A-Level, Distinction in Islam at HSC examination 2015. Najah Ibrahim. މި އިނާމުތައް ދަރިވަރުންނާ ފަހުން ހަވާލު ކުރެވޭނެ ވާހަކަ ދެންނެވިން. ފާތިމަތު ރައުފާ، 12A. General Proficiency, Class Prize, Honor Listed Award, Subject Prize in Islam, Physics and Chemistry, Best 10 Results in School Level in the A-Level, Distinction in Dhivehi, Islam, Mathematics, Biology, Chemistry, Physics in the A-Level, and passed in all curriculum subjects in the A-Level. Fatmat Raufa, 12A. Hamid Abdullah, 12C. Distinction in Accounting in the A-Level, Hamid Abdullah. Hamda Abdullah, 12B. General Proficiency, Discipline Prize, Honor Listed Award, Best 10 Results in the School Level in the A-Level, Distinction in Islam, Accounting, Business Studies, Economics in the A-Level, passed in all the curriculum subjects in the A-Level. Hamda Abdullah. މި އިނާމު ވެސް ފަހުން ބެލެނިވެރިޔާ ހަވާލުކޮށްދެވޭނެ. Thank you, sir. ދެން އޮތީ ގްރޭޑް 7ގެ ޢިލްމީ ގޮތުން އެންމެ މޮޅު 10 ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުން. ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ ލީޑިން ޓީޗަރ އިޙްސާނާ މުޙައްމަދު. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ގްރޭޑް 7ކުން ޢިލްމީ ގޮތުން އެންމެ މޮޅު 10 ދަރިވަރުންގެ ނަންތައް. އިނާމްތައް ބައްސަވާ ދެއްވުން އެދި، އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ނޯތް ޕޮލިސް ޑިވިޝަންގެ ކޮމާންޑަރ، އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އަލްފާޟިލް ޢަބްދުﷲ ނަޞީރުގެ އަރިހުން. ޢަބްދުﷲ ނަޞީރު. Best 10 results of grade 7. އައިޝަތު ހަނާން މަޖީދް، 7A. ފާތިމަތު ޔުމްނު ޔޫސުފް ޒިޔާދް، 7C. ފާތިމަތު ޔުމްނާ އާތިފް، 7B. ޖޮނަތަން ހެންރީ ރޮބިން ކުމާރް، 7A. އަޙްމަދު ޔާފިއު ޢަބްދުﷲ، 7C. އައިޝަތު ރަފާ ޢަބްދުއް ރަޝީދް، 7B. ހިނާ ހަމްދީ، 7B. އާމިނަތު ނަދްޔާން ސަމީރް، 7B. މަރިޔަމް ރިޒްނާ ޢަބްދުއް ރައްޒާޤް، 7B. މަރިޔަމް ނަޖާ ޢަބްދުﷲ، 7A. ޙަސަން ނަޝީދު ޔޫސުފް، 7C. ޝުކުރިއްޔާ ޢަބްދުﷲ ނަޞީރު. މިހާރު މި ދަންނަވާލަނީ 2015 ވަނަ އަހަރު ސްކޫލް ލެވެލްގަ ގްރޭޑް 12އިން ފާހަގަކޮށްލެވުނު އެންމެ މޮޅު 10 ދަރިވަރުންގެ ނަން. ފާތިމަތު ރައުފާ، 12A. އައިޝަތު ހަނާ، 12C. ޔަމާން އަޙްމަދު، 12A. އަޙްމަދު ޢަބްދުﷲ، 12B. ނޫރުލް ހުދާ އަޙްމަދު، 12A. އަޙްމަދު އަޒްމީލް، 12B. ޢަލީ ނާޖިޙު އަޙްމަދު، 12B. ނަޖާހު އިބްރާހީމް، 12B. އާމިނަތު ރަޝީދާ، 12A. އަނާން ޢާދިލް، 12B. މި ދަރިވަރުންނަށް ސޮނެވާ ފުށި ރިސޯޓްގެ ފަރާތުން ޚާއްޞަ އިނާމެއް ހުށަހެޅިފައިވާ ވާހަކަ ދަންނަވަން. މި އިނާމް ހަވާލުކުރުން މާދަމާ ރޭ ސޮނެވާ ފުށި ރިސޯޓުގަ އޮންނާނެ ވާހަކަ ވެސް މި ފުރުސަތުގަ ދަންނަވާލަން. ދެން އޮތީ މިރޭގެ ޚާއްޞަ އިނާމްތައް ހަވާލުކޮށްދެއްވުން. ޚާއްޞަ ވަނަތައް ހާސިލްކުރި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ ލީޑިން ޓީޗަރ އައިޝަތު އަބްދުލް ހަލީމް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ޚާއްޞަ ވަނަތައް ހާސިލްކުރި ދަރިވަރުންގެ ނަންތައް. މި އިނާމްތައް ބައްސަވާ ދެއްވުން އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މި ޚާއްޞަ ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަންގެ ނާއިބް އަލްފާޟިލް އިބްރާހިމް އިސްމާއިލް އަލީއަށް. އަލްފާޟިލް އިބްރާހިމް އިސްމާއިލް އަލީ. މި ސްކޫލްގެ ޓްރަސްޓް ފަންޑުން މިއަހަރުން ފެށިގެން ޖީސީއީ އޯލެވެލް އަދި އޭލެވެލް އިމްތިހާން ނިންމާ ދަރިވަރުންގެ ތެރެއިން ހުރިހާ މާއްދާއަކުން އޭ ފާސް ހޯދާ ދަރިވަރުންނަށް އިނާމެއްގެ ގޮތުގަ ލެޕްޓޮޕެއް ދިނުމަށް ވަނީ ހަމަޖެހިފަ. އެގޮތުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިއަހަރު މި އިނާމް ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަންތައް. ކޭމްބްރިޖް ޖީސީއީ އޯލެވެލް އަދި އެސްއެސްސީ އިމްތިހާނުން އަށް އޭ ފާސް ހޯދައިގެން މި އިނާމް ހާސިލްކޮށްފައިވަނީ ނަޝާދް އަބްދުލް ވާހިދް، 10A. އިންޓަނޭޝަނަލް އެޑްވާންސް ލެވެލް އަދި އެޗްއެސްސީ އިމްތިހާނު ހަ އޭ ފާސް ހޯދައިގެން މި އިނާމް ހާސިލްކޮށްފައިވަނީ ފާތިމަތު ރައުފާ، 12A. މި އިނާމް ރައުފާއަށް ރައްދުކޮށްދެވޭނެ ވާހަކަ ދަންނަވަން. Special prizes awarded by the school to the best all-round scout, Mohammed Ahnaf Ibrahim. Scout with the best academic performance, Jonathan Henry Robin Kumar. Best all-around guide, Hana Hamdi. Guide with the best academic performance, Aishat Hanan Majid. ދެން މި އިޢުލާން ކޮށްލަނީ މި ޖަލްސާގެ ދެން ހުރި ހާއްސަ ވަނަތައް، ނެޝަނަލް އެވޯޑްސް. National Top 10 Achievers in the Secondary School Completion Examination 2014, Nashad Abdul Wahid, first place. Fatmat Irtisham, second place. Mohammed Ahnaf Ibrahim, second place. Ahmad Areen, fourth place. Aishat Nafhat, fourth place. Mohammed Anoof Anwar, sixth place. ޒައިން ސަމީރް، ސިކްސްތް ޕްލޭސް. އުނައިސް ޒުބޭރް، ނައިންތް ޕްލޭސް. National Top 10 Achievers in the Higher Secondary Schools Completion Examination 2014, Fatmat Satia, second place. Amnet Najma, second place. Mariam Jumana, fourth place. Ahmad Sami, fourth place. Fatmat Nusfa, fourth place. Alima Ali, eighth place. Izzat Shamim, second place in the Inter-School Higher Secondary Essay Competition English Category 2014, organized by Human Rights Commission of the Maldives. Hamda Abdullah, selected among the best five in Inter-School Higher Secondary Essay Competition Dhivehi Category 2014, organized by the Human Rights Commission of the Maldives. ހަމްދާ މި އިނާމް ހަވާލުކޮށްދެވޭނެ ވާހަކަ ދަންނަވާލަން. Award for the best house in studies, Sultan Usman House, Blue House. Award for the best house in sports, Sultan Usman House, Blue House. Special prizes awarded by Baa Atoll Education Centre, Parent and Teachers Association, Secretariat of Edafushi Council, Secretariat of South Maalhosmadulu Atoll Council, the Honorable Minister of Education, and His Excellency, the President Abdullah Yameen Abdul Gayoom, to the best all-around secondary student 2014. Mohammed Ahnaf Ibrahim. Special prizes awarded by Baa Atoll Education Center, Parent and Teachers Association, Secretariat of Edafushi Council, Secretariat of South Maalhosmadulu Atoll Council, the Honorable Minister of Education, and His Excellency, the President Abdullah Yameen Abdul Gayoom, to the best all-around higher secondary student 2015. Aishat Hana. ޝުކުރިއްޔާ ސަރ. 2014 ވަނަ އަހަރު ޝަރަފްވެރި ރަންވަނައެއް ހާސިލްކުރި ކޮންމެ ދަރިވަރަކީ، ބާއަތޮޅު ތައުލީމީ މަރުކަޒު އާ މިސްރާބަކަށް ފައްސިޔަކުރި ދަތުރުގެ ބައިވެރިއެއް. ސްކޫލްގެ ހުރިހާ މުދައްރިސުންނާ، ސްކޫލްގެ ހީވާގި މުވައްޒަފުންނާ، ލޮބުވެތި ބެލެނިވެރިންނާ، ދަރިވަރުންގެ ނަމުގަ ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް މަރުހަބާޔާ ތަހުނިޔާ ކިޔަން. އާދެ، ދިވެހިރާއްޖޭގެ ތައުލީމީ ފަލްސަފާ ތަންފީޒުކުރުމުގަ ދަރިވަރުންނަށް ދޭ ތައުލީމް ޒަމާނީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކާއެކު ފޯރުކޮށްދިނުމަކީ ބާއަތޮޅު ތައުލީމީ މަރުކަޒުގެ އެންމެ މުހިއްމު އެއް ލަނޑުދަނޑި. އަދި އެ ދަރިވަރުންނަކީ ޢިލްމީ ގޮތުންނާ ފަންނީ ގޮތުން ޤާބިލް ދަރިވަރުންނަށް ހެދުމަކީ ސްކޫލްގެ އެއް އަމާޒު. ކާމިޔާބީގެ ޝަރަފް ލިބޭ ވަގުތަކީ ވަރަށް ތަފާތު ހަނދާންތަކެއް އާލާވެގެންދާ ވަގުތެއް. އަދި ވަރަށް ފޮނި އިޙްސާސްތަކެއް ކުރެވޭ ވަގުތެއް. ކުލަގަދަ ރަސްމިއްޔާތަކަށް ވިޔަސް، އެ ރަސްމިއްޔާތު ފުރިހަމަވާނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެއްބާރުލުން ލިބިގެން. އެ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހިސާބުން ރަހަ ތަފާތުކޮށްލުން ކިހިނެއް ވާނެތޯ؟ ވަރަށް ރަނގަޅުވާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި ހުށަހަޅާދެނީ މި ސްކޫލްގެ ދަރިވަރުންގެ ފަރާތުން ހުށަހަޅާދޭ ވަރަށް ރީތި ބަނޖެއް. ބައްލަވާލައްވާ. ޝުކުރު މިރޭ ދަންނަވަމޭ. މިރަށުގެ ވާ މުއައްސަސާތައް ހިމަނާ ތަރުތީބުން ވަޑައިވިހާ ޢަޒީޒުނާ ޝުކުރު މިރޭ ދަންނަވަމޭ. ބެލެނިވެރިން ފާހަގަކޮށް ތިވެދެއްވާ އެހީތަކާ، ރިވެތި ބަހުން ފަށްފަށްކޮށް ޝުކުރު މިރޭ ދަންނަވަމޭ. ރަންވަނަތައް ހޯދި ކުދިން ފާހަގަކޮށް ސާބަސްދީ، ހިތްވަރު ގަދަ ދަރިވަރުނަށް ޝުކުރު މިރޭ ދަންނަވަމޭ. ތަޢުލީމަށް އަދުގެ ރައީސް ދެއްވާތީ ޚާއްޞަ ނަޒަރު، ޤައުމީ ނަލަ ގުލްހާރުން ޝުކުރު މިރޭ ދަންނަވަމޭ. ދަންނަވަމޭ، ދަންނަވަމޭ، ޝުކުރު މިރޭ ދަންނަވަމޭ. އިޚްލާޞްތެރި ހިތްތަކަކުން ޝުކުރު މިރޭ ދަންނަވަމޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ލޮބުވެތި ދަރިވަރުން. ދެން އޮންނާނީ ޤައުމީ ސަލާމުން މި އުފާވެރި ރަސްމިއްޔާތު ނިންމުން. ގައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް އެންމެ ބޭފުޅުންނަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ 2015 ވަނަ އަހަރުގެ އަހަރީ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މީ ވަގުތުން ގެނެސްދިން އިވެންޓެއް.